ނެތި ހޯދާ އިނގޭ، އެހެން ގަޑިއެއްގަ ދިއްކޮށްލެވޭނެ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ރޯދަ ކުދިން ޕްރޮގްރާމް އަޑުއަހާ ބައްލަވާ ހުރިހާ ކުދިންނަށް މިއަދުގެ މި އުފާވެރި ވަގުތުކޮޅަށް މަރްޙަބާ ކިޔަން. މިއީ ނުވަތަ ކުރިއަށް މިދަނީ ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު ތިޔަ ކުދިންނާ ބައްދަލުކުރާ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ކުދިން ދެއްވާ ގާތްކަމާ ބަހައްޓަވާ ލޯތްބަށްޓަކާ ރަމީޒްބޭ ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ތިޔަ ހުރިހާ ކުދިންނަށް ޝުކުރު ދަންނަވަން. އަދި ރަމީޒްބޭ އުއްމީދު ކުރަނީ ބާކީ ދެން އޮތީ ގާތްގަނޑަކަށް 13 ދުވަސް. 12 ދުވަހޭ ބުނިޔާ ކަންނޭނގެ ރަނގަޅުވާނެ. ދެން މިއޮތީ މިހާރު ރަމަޟާން މަހުގެ ފުރަތަމަ ބައި ނިމިގެން މިހާރު އަނެއް ފަހު މެދު ދިހައެއްގަ އަނެއްހެން ބުނަންޏާ މިއޮތީ. ދެން ނިކަން އަވަހަށް ރޯދަމަސް ނިމިދާނެ. ވަރަށް ގިނަ މީހުން ބުނޭ ރަމަޟާން މަސް މެދަށް ހިސާބުން އައީމަ ދެން ހަމަ ހިނގާދާނެ ރާސްލާފަ. ދޯ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް މިކަން ދަނެގެން، މިކަން ވިސްނާގެން، ކުރިން ޤުރުއާން ކިޔެވި ވަރަށްވުރެން އިތުރަށް ދެން އޮތް މާދަމާ އަނެއް ދުވަސް، އަނެއް ދުވަސް، އަނެއް ދުވަސް އެގޮތަށް ކޮންމެ ދުވަހަކުވެސް އެ ދުވަހު ކިޔަވާވަރަށްވުރެ އިތުރަށް އަނެއް ދުވަހު ޤުރުއާން ކިޔެވޭތޯ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމާ. ރަމީޒްބޭ މިއަދުގެ ޕްރޮގްރާމް ފެށުމުގެ ކުރީގަ، ފެށުމުގެ ގޮތުން ވެސް އެ ވާހަކަ މި ކިޔާލީ، ރަމަޟާން މަސް ދެން މިހާރު ނިމެނީ. ރަމީޒްބޭ ހަމަ އިއްޔެގަ ރޯދަ ހިފީމަ ފެށި ފަދަ އަނެއްކާ މިހާރު މި ނިމެން ކައިރިވި. މިހާރު މިއަދު މީ 17 ކަމަށް މި ބަލަނީ. އެހެންވީމަ ވަރަށް، ވަރަށް އަވަހަށް ރޯދަމަސް ހިނގާދާނެ. ފަހުން ކިޔަވަން، ފަހުން ކިޔަވަން، ފަހުން ކިޔަވަން، އެހެން ފަހުން ތަންކޮޅެއް ގިނައިން ކިޔަވާލަނީއޭ. މިހެން ހިތަށް އަރާ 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 ހުއްޓާ ރޯދަމަސް ނިމިދާނެ. އެހެންމަ ވަރަށް އަވަހަށް މިކަން ދަނެގެން ހުރިހާ ކުދިން ވެސް ހުސް ވަގުތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން ވާނެ، ކޮންމެ ގޮތެއް ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔެވޭތޯ މަސައްކަތް ކުރަން. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ކުދިންނަށް ރަމަޟާން މަހުގެ ހަވީރުގެ މި ވަގުތުކޮޅު އުފާވެރިކަމާ މަޖަލާ ޢިލްމާ އެކީގަ ގެނެސްދޭ ޕްރޮގްރާމެއް. ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ބައިވެރިވާ ހުރިހާ ކުދިން ވެސް ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، ނުވަތަ އެސްއެމްއެސް ކޮށްލާނެ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް. މެސެޖް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ނަމާ ޢުމުރު ޖަހާލަން ވާނެ. ދެން އޭގެ އިތުރުން ތިކުދިން ހަދިޔާ ދޭން ބޭނުންވެއްޖާ، މިސާލަކަށް ޤުރުއާން ކިޔަވާލަދޭން ބޭނުންވިޔަސް، މި މަދަހައެއް ކިޔާލަދޭން ބޭނުންވިޔަސް، ވާހަކައެއް ކިޔާލަދޭން ބޭނުންވިޔަސް، ބަންޖެއް ކިޔާލަދޭން ބޭނުންވިޔަސް، ކޮންމެ ކަމެއް ކޮށްލަދޭން ބޭނުންވި ކަމުގަ ވީނަމަވެސް، ތިކުދިން ކުރަންވީ ކަމަކީ އެ މެސެޖު ކުރުކުރުކޮށް އެ ވާހަކަ ލިޔެލާނެ. އޭރުން ވަގުތު ސަލާމަތްވާނެ. ރަމީޒްބޭ ވަރަށް ގިނަ ވަގުތު އޭރުން ސަލާމަތްވެގެން ރަމީޒްބޭ ވާހަކަ ތަންކޮޅެއް ކުރީބާގަ ތިކުދިން ލައްވާ ކިޔާލާނެ. އެހެންވީމަ، ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ތިޔަ ހުރިހާ ކުދިންނަށްވެސް ރަމީޒްބޭ ބުނެލަން އަނެއްކާވެސް އޮތީ ހަމަ ޤުރުއާނުގެ ވާހަކަޔަށް. ދެން މިހާރު މިއުޅެނީ ރަމަޟާން މަހުގެ ފަހު ކޮޅަށް އާދެވިގެން. އެހެންވީމަ، ފަހު ދިހައެއްގަ ކިޔާ ދުޢާއެއްގެ ވާހަކަ ރަމީޒްބޭ ތަންކޮޅެއް ކުރިން ފެށިގެން ދޭތެރެ ދޭތެރެއިން ޕްރޮގްރާމުގަ ގެނެސްދެން. ދެން ރަމީޒްބޭ ތަންކޮޅެއް ގިނައިން އެ ވާހަކަ ދައްކާނެ. މަޑުމަޑުން ގިނަ ކުރަމުން ގިނަ ކުރަމުން ރަމީޒްބޭ ގިނަ މި ކުރަނީ. އެއީ ފަހު ދިހައެއްގަ ކިޔަން ވަރަށް ރަނގަޅު ދުޢާއެއް ވީމަ ރަމީޒްބޭ ހިތަށް އެރީ ހުރިހާ ކުދިންނަށް މި ޕްރޮގްރާމްގެ ޒަރީޢާއިން ކުއްޖަކަށް ނުވަތަ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ކުއްޖަކަށް މި ދުޢާ ދަސްވެއްޖިއްޔާމުވެސް މިކަމުގަ އުޅޭ ހުރިހާ ކުދިންނަށް އިންޝާﷲ އެކަމުގެ ސަވާބު ލިބޭނެ. އެހެންމަ ރަމީޒްބޭ ކޮންމެ ދުވަހަކުވެސް ފުރަތަމަ ކުއްޖާއަށް ދައްކާލަން، ދޭތެރެއަކުން އެހެން ކުދިންނަށްވެސް ދައްކާލަން މި ދުޢާ ކިޔާލަން ނުވަތަ އޭރުން ބަލާ ހުރިހާ ކުދިންނަށްވެސް އެ ދުޢާ ކިޔާލެވޭނެ. އެއީ، اللهم إنك عفو تحب العفو فاعف عني. މިހާރު ވަނީ ކުއްޖަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝިއު. ޝިއު. ޝިއުތަ؟ ލޫތު. ލޫތު؟ ޝިއުތު. ޝިއުތު ދޯ؟ ޝިއުތު. ޝިއުތު ހާދަ ރީތި ނަމެކޭ ތީ. ޝިއުތުގެ ކޮން ހިސާބުން މިހިރީ ގުޅިފަ ޝިއުތުއާ؟ ކުމުންދޫ. ކުމުންދޫ. ކުމުންދޫއަކީ އެއީ ކޮން އަތޮޅެއް؟ ޝަވިޔަނި. ހާދާލު. ހާދާލު ކުމުންދޫ ދޯ؟ ހާދާލު ކުމުންދޫ. ރަމީޒްބޭ ވަރަށް ގިނައިން ހާދާލު، ހާއަލިފް، ގާފްއަލިފް، ގާފްދާލު މި ހިސާބުގެ ކުދިންނާ ވަރަށް ގިނައިން ގުޅޭ. މި މާލެއާ ދުރުގަ ތިބޭ ކުދިންނާ. ދެން މާލެ ވެސް ގުޅޭ މިހެން ވެސް އިނގޭ. އެހެންމާ ކުމުންދޫގަ މިހާރު މިސާލަކަށް، ޝިއުތު ކައިރީގަ ބުނީ ކުމުންދޫއަކީ ކޮންކަހަލަ ރަށެއް ހެއްޔޭ؟ ދެން ކީކޭ ބުނާނީ؟ ދަނޑުވެރި ރަށެއް. ދަނޑުވެރި ރަށެއް. ކޮންކަހަލަ އަނެއް އެއްޗިއްސެއް އެންމެ ގިނައިން ހައްދަނީ؟ މިރުސްތަ، ކަރާތަ، ފަޅޯތަ، އަލުވިތަ، ބަތްތަ؟ ހުރިހާ އެއްޗެއް. މާޝާﷲ. އެހެން މިރުސް ހައްދަންތަ ވަރަށް ގަދަ؟ މިރުސް ރަމީޒު ވަރަށް ކުޅިކޮށްނޭ ކަނީ. އެހެންވެގެން މި އަހަނީ. ވަރަށް ކުޅި މިރުސް ހުރޭތަ؟ އެންޑް ޝިއުތު ވަރަށް ކުޅިކޮންތަ ކަނީ؟ އެހާ ކުޅިކޮށް ނުކައްޗޭ އެހާ ކުޑައިރު އިނގޭ. މި ރަމީޒްބެ ދެން ވަރަށް ކުޅިކޮށް މިހާރަކަށް އައިސް ކެވެނީ. އެހެންވެގެން މި ބުނީ އެ ވާހަކަ އިނގޭ. ޝިއުތު، ރަމީޒްބެ ދެންމެގަ ބުނީމެއްނު ކޮންމެ މި ފުރަތަމަ ގުޅޭ ކުއްޖާ ދައްކާލާނަމޭ ދުޢާ ދޯ؟ ހިނގާބަލަ އެ ދުޢާ ކިޔާލަން ދޯ؟ އޭގެ ފަހުން ދެން ސުވާލަށް ދާނީ ދޯ؟ ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ، ދުޢާ ދައްކާލާނެ އިނގޭ. ކިޔާލަބަ ރަމީޒްބެ ނުލާ އެކަނި. اللهم. اللهم إنك عفو تحب العفو فاعف عني. ވަރަށް ރަނގަޅު އިނގޭ. އަދި އެއްފަހަރު ރަމީޒްބެ ކިޔާލާނެ އިނގޭ. އަޑުއަހާލައްޗޭ. اللهم إنك عفو تحب العفو فاعف عني. އިނގޭ؟ އަކުރުތަކަށް ވަރަށް ބޮޑަށް ވިސްނާލަން ކިޔާލަންވާނެ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒްބެ ދެން މިއޮތީ ސުވާލު އިނގޭ. ސުވާލު ދައްކާލާފަ ކުރިއަށް ދާނީ ދެން އިނގޭ. އޭރުން ރަމީޒްބެ ހީވަނީ ތަންކޮޅެއް ރަނގަޅުވެދާނެހެން. މި ރަމީޒްބެ އެންމެ ބޮޑަށް ބޭނުންވަނީ ދިވެހީގެ ބަޔާ، އިނގިރޭސީގެ ބަޔާ، ސިކުނޑީގެ އެކި އެކި އެއްޗިއްސާ މި ޕްރޮގްރާމްގަ އެކި އެކި ގޮތްގޮތަށް ކުރިއަށް ގެންދަން އިނގޭ. މިފަހަރު ޝިއުތަށް މިއޮތީ ވަރަށް އެހެން ކަހަލަ މަސައްކަތެކޭ. ވާނެތަ؟ އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ޝިއުތު. ބަލާލަނީއޭ؟ އޯކޭ. އޯކޭ. މިއޮތީ އަލިފު އަބަފިލިން ފެށޭ ހަތަރު ބަސް ބުނަންވީ. އަލިފު އަބަފިލި ފެށެން އޮންނަން ވާނެ. އަލަ. އަލަ. ވަރަށް މީރު އެއްޗެއް، މާޝާﷲ. ދެން ކޯޗެއް؟ ތިކަހަލަ އެއްޗެއް ނުކިޔައްޗޭ ރޯދަ ހުންނައިރު. ދެން ކޯޗެއް؟ އިނގުރު. އިނގުރުގަ އޮންނާނެ އަލިފު އިބިފިއްޔެއްނު. އަހި. އަހި. ތިޔަދި ރަމީޒްބެގެ އެންމެ ފޭވަރިޓް. ލާ އިލާހަ އިއްލައްލާހް. އަންނާރު. އަންނާރު. ދެން؟ އާފަލު. އާފަލު. އާފަލު ކިޔާއިރުގަ އޮންނަނީ އާބާފިލިތަ؟ އަބަފިލިތަ؟ އަނބި ހިކި. އަނބި ހިކި. އެ ކޯންޗެއް؟ ހިކި ހިކި އަނބެއްތަ؟ ހިކި ހިކި އަނބެއް. އަނބު. އަނބު ހިކި. ރަމީޒްބެ ހީކުރީ ވަރަށް ހިކި ހިކި އަނބެއްކަމަށް. އޮޅުނީ. އޮޅުނީ ދޯ. ރަމީޒްބެ ހީވެއްޖެ. މަ ރަމީޒްބެ ހީކުރީ ހުރޭ ވަރަށް ފަލަ ފަލަ އަނބާ، ވަރަށް ހިކި ހިކި އަނބާ ދޯ. އެކަހަލަ ހިކި އަނބެއް ހުރި ކަމަށް އަނެއްކާ ތިގޭގަ. ޝިއުތު ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. މިކަހަލަ އެއްޗެއް ގިނަ ގިނަ އަނެއް ގޭތެރޭގަ މިހެން އުޅޭއިރުވެސް ކިޔާލައްޗޭ އިނގޭ. މިސާލަކަށް ރައްޓެހި ކުދިންނާ ދިމާވީމަވެސް އޭރުން އެކޭ ބަސްވެސް އާވާނެ. ބަސްވެސް އަނެއް ބޮޑަށް އިނގޭނެ. ރަމީޒްބެންނަށް މިހާރު ވާގޮތަކީ ދިވެހި ކުދިން މިހެން ވާހަކަ ދައްކަމުން ދާއިރުގަ މާބޮޑަށް ދިވެހި ބަސް ފަރިތަ ނޫންވީމަ މި ވާގޮތަކީ އަވަހަށް އެތެރެތެރެއިން އިނގިރޭސި ބަހެއް ވައްތާލާނެ. އޭރުން ދެން ވަރަށް ހަޑި ގޮތެއް ހުންނަނީ ދޯ. ދިވެހިން ވާހަކަ ދައްކާއިރު ހުސް. ރަމީޒްބެ ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ރަމީޒްބެ ހާލު ހާތި. ރަމީޒްބެ ހާލު ހަމަ ވަރަށް ރަނގަޅު އިނގޭ. ދެން މިވަގުތު ހަމަ މިތަނުގަ ލޮކްޑައުންގަ ހުރީމަ ދެން އެހެން އެއްވެސް ކަމެއް ނެތް ހަމަ އިނގޭ. އެހެންމާ ރަމަޟާން ކަރީމް ހުރިހާ ކުދިންނަށް މިހާރު މިވަގުތަށް ވަކިވެލާނަ އިނގޭ. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ، މެސެޖް ކޮށްލާނެ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރު ކޮންމެ ކުއްޖެއްވެސް އެ ކުއްޖެއްގެ ނަމާ ޢުމުރު ޖަހާލަން ހަނދާން ކުރަންވާނެ. އޭގެ އިތުރުން ތިކުދިން އަމިއްލައަށް ކަމެއް ކޮށްލަދޭން ބޭނުމިއްޔާ އެ ކަމެއްވެސް ލިޔެލަންވާނެ. ދެން މިއަދު ރަމީޒްބެން އެބަހުރި ކޮންމެސް ކަހަލަ ކުދިކުދި މެސެޖްތަކެއް ލިޔެފަ ރަމީޒްބެން މެދަކާ ހިސާބަށް އައިމަ އެ މެސެޖްތަކުގެ ވާހަކަ ތިކުދިންނަށް ބުނެދާނެ. ރަމީޒްބެ ކުރިންވެސް ބުނެދިންތާ މީ ތިކުދިން އެހެން ކުދިންނަށް ދޭން ބޭނުންވާ މެސެޖެއް އޮތިއްޔާމު ހަމަ މި ނަންބަރަށް އެސްއެމްއެސް ކޮށްލާށޭ. އެ ނަންބަރަކީ 7924881 ނަންބަރު ފޯނަށް ތިކުދިން ބޭނުން މެސެޖެއް ކޮށްލަންވީ. އޭރުން ރަމީޒްބެ ހުރިހާ ކުދިންނަށް އެ މެސެޖް ކިޔާލަދޭނަން. އިނގޭ؟ ދެތިން މެސެޖެއް ރަމީޒްބެއަށް އިއްޔެގަ ލިޔެފަ ހުރި. އެކަމަކު ރަމީޒްބެއަށް އޭތި ފެނުނީ ނިންމާލި ފަހުން ވީ ކަމަށް ވީމަ، ރަމީޒްބެ މިއަދު އެ ވާހަކަ ކިޔާލަދޭނަން އިނގޭ. ދެން ރަމީޒްބެ އުއްމީދު ކުރަނީ އެ ޕްރޮގްރާމެއްގެ ތެރޭގަ އަންނަ މެސެޖެއް ވެއްޖާމަ އެ ޕްރޮގްރާމްގަ ކިޔާލެވޭނެ ކަމަށް އިނގޭ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އިސްރާ. އިސްރާ. ތި ގޯތީގަ ހުރޭތަ މިއުރާޖެއް؟ ހުރޭ؟ ނުހުރޭ. އިންޝާﷲ ދެން ލިބޭނެ މިއުރާޖް އިނގޭ. ބައްޕަ ކައިރި ބުނެއްޗޭ އެހެން ރަމީޒްބެ ބުންޏޭ. އިސްރާ. އިސްރާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. ހުޅުމާލެ ދޯ؟ އިސްރާޔާ ރަމީޒްބެ މިހިރީ ހުޅުމާލެއިން ގުޅިފަ. ދެންމެގަ ރަމީޒްބެ ދައްކާލީމެން ދުޢާއެއް ދޯ؟ އެ ދުޢާ ނުބަލާ އިނގިދާނެތަ ކިޔާލަން؟ اللهم إنك عفو، އެ ދުޢާ. އަދި ނޭނގިދާނެ ދޯ؟ އެހެންމަ ރަމީޒްބެ އަދި ޕްރޮގްރާމްގެ ކޮންމެސް އެހެން ހިސާބެއްގަ އަދި ދައްކާލާނެ އިނގޭ. ދައްކާލީމަ ވާނެ ކިޔާލެވޭތޯ ބަލަން އިނގޭ. اللهم إنك عفو تحب العفو فاعف عني. ވަރަށް ރަނގަޅު އިނގޭ. ތިގޮތަށް ވާނެ ތި ދުޢާ ވަރަށް ބޮޑަށް ދަސްކޮށްފަ އަދި އިސްރާ ވާނެ އެހެން ކުދިންނަސް ތި ދުޢާ ކިޔާދޭން އިނގޭ. ރޯދަމަސް ނިމުމުގެ ކުރީގަ ވާނެ އެއްކޮށް ހިތުދަސްކޮށްލާފަ އެހެން ކުއްޖަކަށް ކިޔާދޭން. އޭރުން ވަރަށް މޮޅު ކުއްޖަކަށް ވާނެ އިނގޭ. އިނގޭ. ހުޅުމާލޭގަ އަނެއް ފްލެޓުގަތަ ތިއުޅެނީ، ގޭގަތަ ތިއުޅެނީ؟ ފްލެޓުގަ. ފްލެޓުގަ ދޯ؟ އެހެން ވެއްޖާ މިއޮތީ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭ. ޔަގީނުން ވެސް މި ދުޢާގެ ބޭނުން ކޮންމެ ދުވަހަކު ކުރަން ޖެހޭނެ ދެން ބޭރަށް ނުކުމެވޭ ވަރު ވީމަ. އިނގޭ؟ ދައްކާލާނަމޭ ސުވާލު. އިސްރާ. އިސްރާގެ ސުވާލަކީ ހެދުން ބާލާއިރުގަ ކިޔާނީ ކޮން ދުޢާއެއް ހެއްޔޭ؟ ބިސްމިއްލާ. ބިސްމިއްލާހި. އަޅެ ހިނގާބަލަ ބަލާލަމާ ދޯ. ރަމީޒްބެ ވާގޮތަކީ ނުބަލަންޏަކާ ޖަވާބެއް ނުވެ އެނގޭ. އާ ރަނގަޅު. ސުވާލުގެ ޖަވާބަކީ ހެދުން ބާލާއިރު ހަމަ ބިސްމިއްލާހި މިހެން ކިޔާފަ ހެދުން ބާލާނެ ދޯ. އިސްރާ. އިސްރާ އެއްކަލަ ބޭރަށް ދާއިރު، ސްކޫލަށް ދާއިރު ވަރަށް ގިނަ މިހެން ހެދުން ބަދަލު ކުރަން ޖެހޭނެ ދޯ. އެހެން ކޮންމެ ފަހަރަކުވެސް ހަނދާން ކުރާތި ހެދުން ބާލާއިރުގަ ބިސްމިއްލާހި ކިޔަން އިނގޭ. ވަރަށް ވަރަށް މޮޅު ކުއްޖަކަށް އޭރު ވާނީ އިންޝާﷲ އިނގޭ. ދެން އިސްރާ އަބަދު އެބައޮތޭ އެހެން ވާހަކައެއް. އިސްރާ، މި ޕްރޮގްރާމް އަޑުއަހާ ކުދިންނަށް އެއްވެސް ކަމެއް ކޮށްލަދޭން ބޭނުންތަ؟ ކޮން ކަމެއް؟ މަދަހައެއް ކިޔާ. އަޅެ ހިނގާ ފައްޓަމާ ދޯ، ވަރަށް އަވަސް ކޮށްލާފަ އިނގޭ. އަދި ތަންކޮޅެއް ބާރަށް. ވަރަށް ވަރަށް ރީތި ކިޔާލި ތަންކޮޅު އިނގޭ. ރަމީޒްބެ އުއްމީދު ކުރަނީ އެހެން ކުދިން ވެސް މިކަހަލަ ރަނގަޅު އިނާމު ދޭނެ ކަމަށް ރަމީޒްބެމެންނަށް އިނގޭ. އެހެން ހަމަގައިމުވެސް އިސްރާއަށް ރަމީޒްބެމެންގެ ފަރާތުން މިއޮތީ އިނާމު ލިބިފަ. އެހެން އެހެން ކުދިން ވެސް ވާނެ ރަމީޒްބެމެން ވެސް ހަދިޔާ ދޭ ދޯ އިސްރާ. އެހެންމަ މިވަގުތަށް ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ނަންބަރަކީ 792488881 ނަންބަރު ފޯނަށް. ރަމީޒްބެ ކުރިން ބުނެދިން ބައެއް ކުދިން އެބަހުއްޓޭ ކޮންމެސް ކަހަލަ މެސެޖްތަކެއް ރަމީޒްބެ ހަމައަށް އައިސް ރަމީޒްބެ ތަންކޮޅެއް ކައިރިން އެ ކިޔާލަން ވެގެން، މިހާރު މި މާހިރުބެ އެބަ ތައްޔާރު ކޮށްލާ ކައިރިން ކިޔާލެވޭނެ ގޮތެއް ހީވަނީ. ގާތްގަނޑަކަށް 5 ޖަހާލާކަން ހާއިރު މެސެޖްކޮޅު ކިޔާލެވޭވަރު ވާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް އެހެން ކުދިންގެ މި މެސެޖްތައް ކިޔާލުމަށްޓަކާ ފަހަރެއްގަ ވެދާނެ ތިޔާގެ ތެރެއިން ކުއްޖަކު އަޑުއަހަން އިންދާ އެ ކުއްޖެއްގެ ވާހަކަ ދައްކަނީ ކަމަށް ވެސް ދޯ. އެ ކުއްޖަކަށް ލިބޭ މެސެޖެއް ކަމަށް ވެސް ފަހަރެއްގަ ވެދާނެ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް 5 ޖަހާއިރަށް ރެޑީވާތި. އެހާއިރަށް ރަމީޒްބެ ހީވަނީ މި ކެލެ ހަބަރު ކިޔާތީ އައިސްގެން ކޮންމެސް ވަރަކަށް ރަނގަޅު ކުރެވިދާނެ އިނގޭ. ކޮންމެއަކަސް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 792488881 ނަންބަރު ފޯނަށް އެސްއެމްއެސް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާލަން ވާނެ އިނގޭ. ދެން ހަމަ ކުރިން މި ބުނިހެން ތިކުދިން ޕްރޮގްރާމަށް ދޭން ބޭނުންވާ މެސެޖެއް އޮތަސް، އެހެން ކުދިންނަށް ދޭން ބޭނުންވާ މެސެޖެއް އޮތަސް، އެ މެސެޖް ވެސް ހަމަ ލިޔެލާ ފޮނުވާލާނީ މި ނަންބަރަށް. އެއީ 792488881 ނަންބަރު ފޯނަށް. މިހާރު މިއޮތީ އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ރަނާޔާ. ރަނާ. ރަނާ ކިހާ ހިސާބަކުން؟ ކުމުންދޫ. ހަމަ ކުމުންދޫ. ދެންމެގެސް ކުމުންދޫ ކުއްޖަކާ ގުޅިއްޖެ. ދެއް ދަންނަ ކުއްޖެއްތަ؟ އާ. ދަންނަ ކުއްޖެއް ދޯ؟ އަދި އޮބަތެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. އެހެން ވެއްޖިއްޔާ. ކުމުންދޫގެ ދެންމެ އަނެއް ބުނި ކުއްޖާ ބުނީ ދަނޑުވެރި ރަށެކޯ ބައިވަރު ބައިވަރު އެއްޗިހި ހަދަޔޯ، މިރުސްވެސް ވަރަށް ގިނައިން ހަދަޔޯ. އަޅެ ބުނެދީބަލަ، އެ ހައްދާ އެއްޗިތަކު ތެރެ ނަމެއް ކޮންމެސް ކަހަލަ. އެއަކީ އަޅުގަނޑު ކޮއްކޮ. އެހެންތަ ވަނީ؟ އެހެން ވެއްޖެ އަޅެ ބުނެދީބަލަ. މީ ކުމުންދޫގަ ދަނޑުވެރި ކުރާއިރުގަ ހައްދާ ކޮންމެސް ބާވަތެއް. މިރުސް. މިރުސް، ލާ އިލާހަ އިއްލައްލާހް، ރަމީޒްބެ ވަރަށް ބޭނުންވާނެ. ދެން؟ ކަރާ. ކަރާ. ކަރާ، މިރުސް، ވަރަށް ރަނގަޅު. އަދި ހަދާތަ އެހެން އެއްޗެއް؟ ބަށި. ބަށި، ދެން؟ ޕެޝަން ފުރުޓު. ޕެޝަން ފުރުޓު، ލާ އިލާހަ އިއްލައްލާހް، ރަމީޒްބެ ވަރަށް ފޭވަރިޓް ވާނެ. ދެން؟ އަލަނާސި. އަލަނާސި، ވަރަށް ރަނގަޅު. ހާދަ ބައިވަރު. އެހެންވީމަ ތިރަށުގަ މޭ ރަމީޒްބެ. ކިއުކަމްބާ. ކިއުކަމްބާ، މާޝާﷲ. ދެން އެއްވެސް އެއްޗެއް މާލެއިން ގެންދާކަށް ނުޖެހޭނެ، ބޭރުން ވެސް ގެންނާކަށް ނުޖެހޭނެ. ތޮށިމައްޗަށް އެރީ މަސް ލިބޭނެ، ވާރޭ ވެހުނަ ފެން ލިބޭނެ. ދެން ނިމުނީ ދޯ؟ މާޝާﷲ. އެހެންވީމަ ތިކަހަލަ ރަށްރަށް މިހާރު ބޭނުންވަނީ ގިނައިން އުފެދޭ. އެހެންވީމަ މީ ވަރަށް ގިނައިން ވާނެ، ގިނަ ގިނައިން އަދިވެސް ތީތި ތަރައްގީ ކުރެވޭތޯ ބަލަން. ރަމީޒްބެ މި ރަށަށް އާދެ. އިންޝާﷲ ރަމީޒްބެ ބަލާނަން ތިރަށަށް ދެވޭތޯ އިނގޭ ކުމުންދޫއަށް. ދެވިއްޖިއްޔާމު ރަމީޒްބެ އެންމެ ހުރިތާނަސް ހޯދާނެ ކޯއްޗެއްކަން އިނގޭތަ؟ ކުޅި، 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 ކުޅި މިރުހެއް. އިންޝާﷲ ދެވޭތޯ ބަލާނަން ތިރަށަށް އިނގޭ. ރަމީޒްބެ އާއްމުކޮށް ވަރަށް ގިނަ އަތޮޅު ތެރެއަށް ދަތުރު ކުރާނެ. ދެން މިހާރު މިއޮތީ ކޮވިޑު ކަންތައް. އަޅުގަނޑަށް ގުޅާ. އިންޝާﷲ ގުޅާނެ އިނގޭ. ރަމީޒްބެ މިހާރު މި ނޯޓް ކޮށްލީ އެތި ތަންކޮޅު އިނގޭ. ރަމީޒްބެ ހުންނާނެ ބައެއް ކުދިން އެގޮތަށް ނޯޓް ކޮށްފަ. ދެވިއްޖިއްޔާމު އެކުދިން ހޯދާ. ދެން ފަހަރެއްގަ އެކުދިން ހުރެދާނެ އޭރު ދޯ ޗުއްޓީ ކޮންމެސް އެހެން ތާ ގޮސްވެސް. އެކަމު އިންޝާﷲ ދެވިއްޖިއްޔާ ހޯދާނެ އިނގޭ. އޯކޭ، އޯކޭ. ސުވާލު ދައްކާލާނަމޭ. ތައްޔާރުތަ؟ އޯކޭ. ސުވާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނީން ހައްދަވާފަ ވަނީ ކީއް ކުރަން ހެއްޔޭ؟ ﷲ އަށް އަޅުކަން ކުރާށޭ، ސަކަރާތް ޖަހާށޭ، ހަމައެކަނި ކައިގެން ބޮއެގެން ދެން މިހެން އުޅޭނިއްޔޭ؟ ﷲ އަށް އަޅުކަން ކުރަން. ﷲ އަށް އަޅުކަން ކުރަން. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނީން އުފެއްދެވި ކަމަށް ތިޔަ ބުނަނީ. އަޅެ ރަމީޒްބެ ބަލާލީމަ އިނގޭނެ އިނގޭ. ބަލާލާނަމޭ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނާ ޖިންނީން ހެއްދެވީ އެކަލާނގެއަށް، ހަމައެކަނި އެކަލާނގެއަށް އަޅުކަން ކުރަން. ދޯ؟ މި ސުވާލުގެ ޖަވާބު ކުރިން އެނގޭތަ؟ ލައްބަ. ކޮންތާކު އެނގިފަ އޮތީ؟ ސްކޫލު. ވަރަށް ރަނގަޅު. އިނގޭ، ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ ތިނެއްގަ. ގްރޭޑް ތިނެއްގެ ކުދިންނަށް އެހެންމަ މި ލެވެލްގެ ސުވާލުތައް ބަރާބަރަށް އެނގޭ ދޯ؟ މާޝާﷲ، މޮޅު ކުއްޖަކާ މިހިރީ ރަމީޒްބެ ދިމާވެފަ. އެހެންމަ ރަމީޒްބެ އުއްމީދު ކުރަނީ އެހެން ދުވަހަކުން އަދި ބައްދަލު ކުރާނެ، އަދި ކުމުންދޫއަށް ގޮއްސިއްޔާ ރަމީޒްބެ ހޯދާނަމޭ އިނގޭ. އިންޝާﷲ. އެހެން މިވަގުތަށް ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް، އަދި ޚާއްޞަކޮށް މިރުސް ހައްދާ ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން ރަމަޟާން ކަރީމް ކިޔާދޭތި އިނގޭ. ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މުބާރަކް. ރަމަޟާން މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވެލަން ވާނެ މެސެޖު ލިޔާއިރުގަ ނަމާ އުމުރު ޖަހާލަން. އިނގޭ؟ އޭރުން ރަމީޒްބެއަށް ވަރަށް ފަސޭހަވެގެން ދާނެ. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް ވެސް އިންޝާﷲ ކުރިއަށް ދާނީ ހަމަ ގަޑިއެއްހާއިރު ވެލެންދެން. ދާއިރުގަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ. އެއްކަލަ މިހާރު މާހިރުބެ ކުރީ ދުވަސް ބުނިއެއްނު ދޯ މީ ފޯނު ނުނަގައިގެން އުޅޭ ވާހަކަ. އެހެން އުޅެނިކޮށް މާހިރުބެ މިހެން ގުޅަނީ ވަރަށް އަވަސް އަވަސްކޮށްލާ، އަވަސް އަވަސްކޮށްލާ، އަވަސް އަވަސްކޮށްލާ. މިހެން ގުޅާ ކުއްޖަކު މިހެން ފޯނު ނެގީމަ ފޯނު އަތްގަނޑު މިހެން ބާއްވާ އެތާ މައިކު ޖެހި ކަންފަތުގަ. ޔާ ހަލޯ ހަލޯ ކިޔަނީ ދެން ހަމަ އަޑެއް ނީވޭ. މާ ފަހުން ބަލާއިރު ހާ އަތުގަ މިއޮތީ ފޯނެއް ނޫން. އަތުގަ އޮތީ މައިކެއް. އެއީ ހާސްވެފަ ހުރިވަރުން ކުދިންނަށް ނުގުޅިގެން އެހާ ގުޅަން ބޭނުންވެފަ ހުރިވަރުން އެހެން ވެދާނެނު ދޯ؟ އެހެންމަ ތިކުދިން ހަދަންވީ ގޮތަކީ ވީހާސް އަވަހަކަށް ފޯނު ނެގޭތޯ ބަލަންވީ. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ހަވީރުގަ މި ވަގުތުކޮޅު އުފާވެރިކަމާއެއްކޮށް މަޖާކޮށްލާފަ ޢިލްމީ ގޮތަކަށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. މިއީ ތިޔަ ހުރިހާ ކުދިންގެ، ތިޔަ ހުރިހާ ރޯދަ ކުދިންގެ ރޯދަ ކުދިން ޕްރޮގްރާމް. މި ޕްރޮގްރާމް ތިކުދިންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ ދެބައިމީހުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރޭ. އަދި އެ ދެބައިމީހުންގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މީގަ އޮވޭ. އެއީ މުންނާރު ޓީވީއާ، މުންނާރު ޗެނަލްއާ، ވީޓީވީ. ވީޓީވީއާ މި ދެ ޗެނަލުން ވެސް ވަރަށް ބޮޑު ހޭދައެއް ނުވަތަ ވަރަށް ބޮޑަށް ތިކުދިންނަށް މި ޕްރޮގްރާމް ގެނެސްދޭން ބޭނުންވެގެން ތިކުދިންނަށްޓަކާ ކުރާ ހޭދައެއް މި ހޭދައަކީ. އެހެންމަ ތިކުދިންގެ ފަރާތުންނާ، ރަމީޒްބެގެ ފަރާތުންނާ، މިނިސްޓްރީގެ ފަރާތުންނާ، މިނިސްޓަރުގެ ފަރާތުންނާ، ހުރިހާ ކުދިންގެ ފަރާތުން މި ދެ ޗެނަލްގެ ވެރިންނާ ޚާއްޞަކޮށް މިކަމުގަ އުޅޭ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެއަކަސް އަނެއްކާވެސް މިވަނީ ކުއްޖަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނިޔަމް. ޔަމް. ނިޔަމް. ޔަމް. YUM، YAM. ނިޔަމް. އެން. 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 އެން ދޯ؟ ޔަން ދޯ؟ ނި، ޔަ، ން. އަދި ނޭނގުނޭ. ޔަން. ނިޔަމް. ޔަންތަ؟ ނިޔަމް. ނިޔަމް. ނިޔަމް ދޯ؟ ހޯ، ހޯ، ހޯ. އެހެންވީމަ ހަދަންވީ ގޮތަކީ އަކުރުތައް ވަކިވަކިން ކިޔާންވެ. ނީ، އީ، ޔާ، މް. އެން، އައި، ޔޫ، ވައި، އެމް، އޭ. ނިޔަމް ދޯ؟ އަދި ކިރިޔާ ރަމީޒްބެ މި އެނގުނީ. ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކަނޑިތީމު. ކަނޑިތީމު. ކަނޑިތީމުގަ ހުންނާނެ ރަމީޒްބޭގެ ވަރަށް ގާތް ކުދިން ވަރަށް ބައިވަރު. މުޅި ކަނޑިތީމުގަ. ކަނޑިތީމުގަ މޫދު ވަރަށް ރީތި ދޯ؟ ލައްބަ. އިނގޭތަ؟ މީ ރަޝީދްތަ ކިޔާ ކުއްޖެއް ވަރަށް ތަންކޮޅެއް އުމުރުން ދުވަސްވެފަ ހުންނާނެ. އެކަމަކު މިހާރު މާމަ ކަންނޭނގެ ކިޔާނީ. ޖަމާލު އެއްވެސް އުޅޭނެ. ނޭނގެ. އިނގޭތަ؟ ނޭނގެ ތި ކުދިންތަކެއް. އެހެންތަ؟ ދެން އަދިވެސް އުޅޭނެ ބައިވަރު ރަމީޒްބޭގެ ރައްޓެހި ކުދިން. އިނގޭ؟ އެހެންވީމަ ދެން ދިމާވެއްޖެއްޔާ އަހާނެތި ރަމީޒްބޭ ދަންނަން ހެއްޔޭ؟ ބުނާއިރަށް ބުނާނެ ދަންނަމޭ. އެހާވެސް ގިނަވާނެ ރަމީޒްބޭގެ ރައްޓެހި ކުދިން ކަނޑިތީމުގަ. އިނގޭ؟ ރަމީޒްބެއަށް އެންމެ ރީތީ ކަނޑިތީމުން ކަނޑިތީމުގެ މޫދު. ބީޗާ، މޫދާ، މިތަންތަން ރަމީޒްބެ މިހާރުވެސް ހަމަ ފެނޭ ހަމަ ދާހިތްވޭ ވަރަށް. ދާނެ އެއްދުވަހަކު އިނގޭ ކަނޑިތީމަށް. ނިޔަމް. ލައްބަ. ނިޔަމްއަށް އެބައޮތޭ ވަރަށް އެހެން ކަހަލަ މަސައްކަތެއް. ނިޔަމް އުޅެނީ ގްރޭޑް ކިތަކެއްގަ؟ ޔޫކޭޖީ. ޔޫކޭޖީ ދޯ؟ އެހެން ވެއްޖިއްޔާމުވެސް މަންމަގެ އެހީއާ އެކީގަ މީތި ހިނގާބަލަ ކުޅެލަމާ ދޯ؟ ރަމީޒްބެ ހީވަނީ އަޅެ ވެދާނެހެން. އިނގޭ؟ ހިނގާ ދައްކާލަންވީ އިނގޭ؟ މިއޮތީ ދިގަށް މިއޮތީ، ހުރަހަށް މިއޮތީ ހަތަރު އަކުރުގެ ބަހެއް. ހަމަ އޭގެން ފެށިފަ މިއޮތީ ތިރިއަށް ތިން އަކުރުގެ ބަހެއް. ހަތަރު އަކުރުގެ ބަހެއް. ފަހަކާ ހަތަރަކާ. ހިންޓެއް ދޭންވީތަ؟ ލައްބަ. އެހެން ފުރަތަމަ އަކުރު އަޅެ ބަލާލީމަ އެނގިދާނެހެން ހީވަނީ އިނގޭ. އަކުރެއް ވެއްޓިއްޖެ، ރޯދަ ވެއްޖެ. ދެން އިންނާނީ ކޮން ތިން؟ ރޯދަ މަސް. ރޯދަ މަސްވީމަ އަދި އެއް އަކުރު އެބަ ބާކީވޭ. ވަރަށް ރަނގަޅަށް ސްކްރީނަށް ބަލާލަބަލަ، ވަރަށް ރީތިކޮށް ސްކްރީނަށް ބަލާލަބަލަ އަޅެ. މީމް. ރޯދަ. ރޯދަ ވިއްލުން. ކީކޭ؟ ރޯދަ ވިއްލުން. ރޯދަ ވިއްލުން ވީމަ ވެސް އަދިވެސް ކަމަކަށް ނުދޭ. އަދި އެއް ހިންޓު ދޭނަން އިނގޭ. ރޯދަ ދެން އައިސް ރޯދަ ހަދިޔާ. ނޯ، ދެން އޮތީ ކާފު އުބުފިއްޔެއް. ރޯދަ ކުދިން. ރޯދަ ކުދިންތަ؟ އަޅެ ހިނގާބަލަ ބަލަމާ. ރަމީޒްބެ އެހެންވެ ބުނީ ސްކްރީނަށް އަޅެ ބަލާލަބަ ރީތިކޮށް. ރޯދަ ކުދިން. ރަނގަޅު، ރަނގަޅު. އެއޮތީ މަތީބައި ނިމިފަ. ދެން މިއޮތީ މަތިން ތިރިއަށް ހަމަ ރޯ ފެއްޓޭނީ. އިނގޭ ވަރަށް ރޯނެ ކަންނޭނގެ ދޯ؟ އެ ކުދިން. ވަރަށް ރޯ ކުދިންތަކެއް ކަންނޭނގެ. އޮހޮ، ކޯއްޗެއް ރޯދަ ކުދިން ކަންނޭނގެ ދޯ؟ ދެން އޮތީ ކޯއްޗެއްތަ ރޯ؟ އަދި ހިންޓެއް ދޭނަން އިނގޭ. ރޯ ކުދިން. ރޯ ކުދިން. ދާލު އަބަފިލި އެކަނި މިހާރު މިއޮތީ މަދުވެފަ ދޯ؟ އަޅެ ބަލާލާނަމޭ. ރޯދަ ކުދިންނާ ރޯ ކުދިންނާ މީ އެއްވައްތަރު ދެ ކުދިންތަ؟ މީ ދެވައްތަރު ދެ ކުދިން ދޯ؟ ރޯދަ ކުދިން ނުވެ ރޯނެ. ރޯ ކުދިން ނުވެ މާ ތުއްތު ތުއްތު ކުދިން، ޗޮޕްޕަރު ޗޮޕްޕަރު ކުދިން ދޯ؟ ވަރަށް ރަނގަޅު އިނގޭ. މިކަހަލަ އެއްޗެހި ހަދައްޗޭ ދިވެހި އެއްޗެހި. ވަރަށް ގިނަ ރަމީޒްބެ ފެންނާނެ ކޮންމެސް އިނގްލިޝް އެއްޗެއް މިކަހަލަ. ދިވެހި އެއްޗެހިވެސް މިގޮތަށް ހެދީމަ ބޮޑަށް ބަހަށް ފަރިތަވާނެ އިނގޭ. އަދި މިހާރު މި ގްރޭޑުގަ ވީމަ އެހާ ގިނައިން ނުއެއް ހަދާނެ. އެކަމު ކުދި ކުދި އެއްޗެހި އަނެއް ތިން އަކުރު، ދެ އަކުރު އެކަހަލަ އެއްޗެހި ހަދާލެވިދާނެ. ދޯ؟ އޯކޭ. އެހެންމަ ރަމީޒްބޭ މިހާރު މި މަސައްކަތް ކުރަނީ އެހެން ކުއްޖަކާސް ގުޅާލެވޭތޯ. އިންޝާﷲ ރަމީޒްބޭ ކަނޑުތީމަށް ދެވިއްޖިޔާމު ހޯދާނެ އިނގޭ. ނިޔަމް. ލައްބަ. އެހެންވީމަ، މި ހުރިހާ ކުދިންނަށް، ކަނޑުތީމުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބޭގެ ފަރާތުން ރަމަޟާން ކަރީމް. ރަމަޟާން ކަރީމް. މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ އާއްމުކޮށް ހަމަ ހުރިހާ ކުޑަކުދިންނަށް، 10 އަހަރުން ދަށުގެ ހުރިހާ ކުޑަކުދިންނަށް ގާތްގަނޑަކަށް ގެނެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ހިއްސާ ކުރެވޭ އެކި އެކި މައުލޫމާތަކީ ކުދިންގެ ތަޢުލީމަށާ، ސިކުނޑިއަށާ އަދި މުނިފޫހިފިލުމުގެ އިތުރުން ދީނީ އެކި އެކި ޢިލްމުތައް ވެސް ނުވަތަ އެކި އެކި މައުލޫމާތުތައް ވެސް ހިއްސާ ކުރެވޭ ޕްރޮގްރާމެއް. އެހެންމަ ހުރިހާ ކުޑަކުދިން ޚާއްޞަކޮށް މިއަދުގެ ޕްރޮގްރާމް، މި ޕްރޮގްރާމުގަ 30 ދުވަސް ވަންދެން މި ގަޑިތަކުގަ ބޭތިއްބުމަކީ އެކުދިންގެ ޢިލްމީ ކަންޒަށް ކޮންމެވެސް ވަރެއްގެ މައުލޫމާތަކެއް އިތުރުވެގެން ދާނެ ވަގުތުކޮޅަކަށް ވެގެން ދާނެ ހަމަ ގައިމުވެސް. އެހެންމަ ހުރިހާ ބެލެނިވެރިން ވެސް ޚާއްޞަކޮށް މި ޕްރޮގްރާމްގެ އަހުލުވެރިން ކަމުގަ ހުރިހާ ކުޑަކުދިން ހަދާ ދެވުމަކީ އެއީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ކޮންމެއަކަސް މީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުޑަކުދިންނަށް ޚާއްޞަކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ރޯދަ ކުދިންނަށް ގެނެސްދޭ ރޯދަ ޕްރޮގްރާމް. ރޯދަ ކުދިންނޭ ބުނީމަ ފަހަރެއްގަ ކުދިން ހީކޮށްފާނެ ދެން މިއަދު ކޮއްކޮއެއް ރޯދައެއް ނޫނޭ، ދެން އެހެންމަ ކޮއްކޮގެ ރޯދަ ޕްރޮގްރާމެއް ނޫނޭ މީކީ. ދޯ؟ ރޯދަ ހިފާ ހިތްވާ ކުދިން ވެސް، ރޯދަ ކުދިން ވެސް، ރޯދަ ގެއްލޭ ކުދިން ވެސް، ރޯދަ ކިޔާފިޔާމަ ހުރިހާ ކުދިންގެ ޕްރޮގްރާމެއް މީ. އެހެންމަ ހުރިހާ ކުދިންނަށް އޮންނަ ޕްރޮގްރާމެއް މީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މަސައްކަތް ކުރަންވާނެ ޕްރޮގްރާމްގަ ކޮންމެސް ދުވަހަކު ބައިވެރިވޭތޯ މަސައްކަތް ކުރަންވާނެ. ރަމީޒްބޭނަށް ކޮންމެ ދުވަހަކު ހުރިހާ ކުދިންނަކަށް ގުޅައެއް ނުއެއް ލެވޭ. ތަންކޮޅެއް ވަގުތު ކުޑަކޮށް ރަމީޒްބޭ ލީފަ އޮތީ. ގަޑިއެއްހާއިރު ވީމަ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް އިނގޭނެ. އެހާ ގިނަ ކުދިންނަށް ނުގުޅިދާނެ. 10 ވަރަކަށް ކުދިންނަށް ގާތްގަނޑަކަށް މި ގުޅެނީ. އެހެންވީމަ ތަންކޮޅެއް މަދު ވޭތާ ދޯ؟ އެހެން ނަމަވެސް ރަމީޒްބޭ ބަލަނީ ވީހާވެސް ގިނަ ކޮށްލެވޭތޯ. އިނގޭ؟ ވަގުތުކޮޅެއް އިތުރުވަނީ ހައްތަހާވެސް ތިކުދިންނަށް ނުގުޅިގެން ދާ ތަންކޮޅު. އެހެންނޫނީ ރަމީޒްބޭ ވާހަކަ ނުދައްކާ ހަމަ އަނެއް ކުއްޖާ ގުޅާލާނެ. މިހާރު މީނަ އަނެއްކާ ކުއްޖަކާ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނާއިފް. ނާއިޝް. ނާއިފްތަ ނާއިޝް؟ ފާތަ؟ ނާއި. ނާއި ދޯ؟ ލައްބަ. ނާއި. ނާއި ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭގެ މާފަންނު، މައްޗަންގޯޅި، ހުޅުމާލެ، ވިލިމާލެ، ގަލޮޅު، ހެންވޭރު. ކޮންތާކު؟ މާފަންނު. މާފަންނު ދޯ؟ އެހެންވީމާ ވާނެ މާފަންނުގެ އުޅެންޏާ ކުއްޖެއް ވެއްޖިޔާމު ސްކޫލަށް ދާނީ ކޮން ސްކޫލަކަށް؟ ބައިވަރު ސްކޫލަށް ދާނެ. ހިރިޔާ ސްކޫލް. ހިރިޔާ ސްކޫލް މާފަންނުގެ ހަމަ ގައިމުވެސް ދޯ؟ މާފަންނުގެ އިންނަ ތިން ސްކޫލެއްގެ ނަން ބުނެދީބަ. އެއީ މިއަދުގެ ސުވާލު. ހިރިޔާ ދާއިރުގަ ގައިމުވެސް ފެންނާނެ ތިން ސްކޫލް. ނޫނީ އަންނައިރު ފަހަރެއްގަ ފެނިދާނެ. ތާޖުއްދީން ސްކޫލް. ތާޖުއްދީން ސްކޫލް، ހިރިޔާ ސްކޫލް، އަދި އެކަތި. ހިރިޔާ ސްކޫލާ ތާޖުއްދީން ސްކޫލާ އޭގެ ކުރިން އަދި އިންނަ ސްކޫލެއް އިންނާނެ އެތާނގަ. ވަރަށް މާފަންނު ކުލަ. މާފަންނު މަދުރަސާ. މާޝާﷲ. މާފަންނު މަދުރަސާ. މީ ތިން ސްކޫލް ހަމަ ގައިމުވެސް އެތާނގަ އިންނާނެ ދޯ؟ އެހެން އަދިވެސް ރަމީޒްބޭ ހީވަނީ މާފަންނަށް ނިސްބަތްވާ އެހެން ސްކޫލެއް އެތަނުގަ އުޅޭހެން މިހާރު. އެހާ ބޮޑަކަށް ރަމީޒްބޭއަކަށް އެބައެއް ނުއެއް އެނގޭ މިހާރަކު. އިނގޭ؟ މީ ކޮން ގްރޭޑެއްގަ އުޅެނީ؟ ތިނެއް. ގްރޭޑް ތިނެއްގަ ދޯ؟ ގްރޭޑް ތިނެއްގަ އުޅެންޏާމު ރަމީޒްބޭއަށް ބެލެވޭނީ ސުވާލުގެ ޖަވާބު އެނގިދާނެ ކަމަށް. ހިނގާ ސުވާލު ބަލާލަމާލެ. ދޯ؟ އޯކޭ، ސުވާލު ބަލާލާނަމޭ. އިނގޭ؟ ސުވާލަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ގޮތުގަ ނުވަތަ ޙަދީޘް ކުރައްވާފައިވޭ، ސާފު ޠާހިރު ކަމަކީ އެހާ މުހިއްމު ކަމެއް ނޫނޭ، ހާގަ މިއޮތީ، ށަވިޔަނީގަ މިއޮތީ ރަނގަޅު ކަމެކޭ، ނޫނުގަ މިއޮތީ އީމާންތެރި ކަމުގެ ދެބައިކުޅަ އެއްބައެއް. ނޫނު. ނޫނު. އީމާންތެރިކަމުގެ ދެބައިކުޅަ އެއްބައެއް. ގްރޭޑް ތިނެއްގެ ކުއްޖެކޭ ވެއްޖާ ރަމީޒްބޭ ހީވަނީ މީ ހިސާބު އެނގެން ވާނެ. އަޅެ ބަލާލާން ރަމީޒްބޭ ރަނގަޅުތޯ ގޯސްތޯ. ބަލާލާއިރުގަ ރަނގަޅު ޖަވާބު. އިނގޭ ޖަވާބު ރަނގަޅު. ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. މި އިސްލާމްގެ އެންމެ ފަހުން ނެގި ފިލާވަޅެއް ހަނދާން އެބަހުރިތަ؟ ނޯ. އެންމެ ފަހުން އިސްލާމުން ނެގި ފިލާވަޅު ހަނދާން އެބަހުރި؟ ނޯ. ނެތް ދޯ؟ އެހެންވީމާ، ރަމީޒްބޭ މި ބުނަނީ ވަރަށް ގިނަ ކުދިން ކައިރި ބުނަން، މިހާރު ދެން ސްކޫލަކަށް ނުދެވޭނު ދޯ؟ މިހާރު މިތިބީ ލޮކްޑައުންގަ ހުރިހާ ކުދިން ނުވަތަ ގޭބަންދުގަ، ފުރަބަންދުގަ. މިހެން ތިބޭއިރުގަ މި ކުރީގެ ފިލާވަޅުތައް ކުޑަކޮށް ކިޔާލާ، މުރާޖާ ކޮށްލާ ހަދާލަން ވާނެ. އިނގޭ؟ އޭރުން ހަނދާން ނުނެތޭ. ގޭމުސް ކުޅެން ވާނެ، ފުޓްބޯޅަސް ކުޅެން ވާނެ، މަޖާވެސް ކުރަން ވާނެ، ހީލަން ވެސް ވާނެ، ކިޔަވަން ވެސް ވާނެ، ނަމާދު ވެސް ކުރަން ވާނެ، ފޮލާވަޅުތައް މުރާޖާ ވެސް ކުރަން ވާނެ. އިނގޭ؟ އޯކޭ. ރަމީޒްބެ ވަކިވެލާނީ އެކަމަކު މަސައްކަތެއް ހަވާލު ކޮށްފަ. އިނގޭ؟ ފަހަރެއްގަ ރަމީޒްބެޔާ އަދި ފަހުން ބައްދަލު ވެދާނެ އެހެން ދުވަހަކުން. އިނގޭ؟ ބައްދަލުވާއިރުގަ ރަމީޒްބެ ސުވާލު ކުރާނެ، އޭ، މިހާރު އެއްކަލަ ކުރީ ދުވަހު ބުނީމެއްނޫން ހެއްޔޭ، ފިލާވަޅުތައް މުރާޖާ ކުރާ ވާހަކަ. މިހާރު އެކަންތައް ކޮށްލާފިން ހެއްޔޭ؟ އެހެން ސުވާލު ކުރީމަ އާނއެކޭ ބުނެވޭ ވަރަށް ވާނެ މުރާޖާ ކޮށްލާ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނެ އިނގޭ. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގުޅާލީމަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ރޯދަ ކުދިން ޕްރޮގްރާމްގަ އާންމުކޮށް މި ދެކެވޭ ވާހަކައެއް ބަލާލާއިރުގަ ރަމީޒްބެ ވަރަށް ގިނައިން ހަނދާން ކޮށްލަދެން ޤުރުއާން ކިޔަވާ ވާހަކަ. އަދި ޚާއްޞަކޮށް މިހާރު ދެން ރަމަޟާން މަސް ނިމެން މި އަންނަނީ، ފަހު 15 މިހާރު މިއޮތީ، ފަހު 15 ހަމައަށް އައިސް މިއޮތީ. ހުރިހާ ކުދިން ވެސް ޚާއްޞަކޮށް ފަހު 10އެއްގަ އަދި މިހާރަށްވުރެން އަދި ބޮޑަށް އަތުކުރި އޮޅާލާފަ، ތަންކޮޅެއް ހަމަޖެހިލައިގެން ބައިވަރު ވަގުތު ހޯދައިގެން ބައެއްކަހަލަ ކަންތައްތައް ކުޑަކުޑަކޮށް މަޑުޖައްސާލާފަ، އަޅުކަމާގެން ތަންކޮޅެއް އިތުރުވެލަން ވާނެ. މިހާރު މިއޮތީ ފަހު 10އިން އަންނަ ގާތްގަނޑަކަށް ދެ ދުވަހޭ ރަމީޒްބެ ކިޔާނީ. އިނގޭ؟ އެހެންވީމަ ދެ ދުވަސް ފަހުން ދެން އަންނާނީ ފަހު 10. އެހެންވީމަ ފަހު 10އަށް ޖެހޭނެ ހުރިހާ ކުދިން ވެސް އަދި މިހާރަށްވުރެ ގިނައިން ބޮޑަށް މަސައްކަތް ކުރޭތޯ ބަލަން. އިނގޭ؟ އެއީ ރަމީޒްބެމެންނަށް ހުރިހާ ކުދިންނަށް ވެސް ދެން އަނެއްކާ ފަހަރެއްގަ މިއަންނަ ރަމަޟާން މަހުގަ ރަމީޒްބެ ބައްދަލުވެސް ނުވެދާނެ، ނުވެސް ހުރެދާނެ. ނޫނީ މިހާރު ދުނިޔޭގަ އުޅޭ އެތައް ބަޔަކު މިއަންނަ ރަމަޟާން މަހުގަ ނުހުރެދާނެ. އެއީ މިދިޔަ ރޯދަ މަހު ރަމީޒްބެމެންނާ ބައްދަލުވި ބައިވަރު ކުދިން މި ރަމަޟާން މަހުގަ ނެތް. އެހެންމަ ފަހަރެއްގަ މީ އެންމެ ފަހު ރަމަޟާން މަސް ކަމަށް ވެސް ވެދާނެ ރަމީޒްބެމެން ތި ކުދިންނާ ބައްދަލު ކުރާ. ދޯ؟ އެހެންމަ ހުރިހާ ކުދިން ވެސް ދުޢާ ކޮށްދެއްވަންވާ ރަމީޒްބެއަށް ވެސް އަދި ހުރިހާ ކުދިންނަށް ވެސް މިކަމުގަ، މި ފަހު 10ގަ ނުވަތަ ރަމަޟާން މަހުގެ ފައިދާ ހެޔޮގޮތުގަ އެންމެ ފުރިހަމައަށް ލިބޭތޯ، ކުރާ އަޅުކަންތަކަކީ ޤަބޫލު ކުރެވިގެންވާ އަޅުކަމަކަށް ވޭތޯ ދުޢާ ކުރަންވާނެ. މިހާރު އަޅުކަން އަދި ކުރީމަ ހިސާބުން އަދި ނުވެއް ނިމޭނެ. އަޅުކަން ކޮށްފަ އެ އަޅުކަމަކީ ޤަބޫލު ކުރައްވާ އަޅުކަމަކަށް ހެއްދެވުމަށް ނުވަތަ ޤަބޫލު ކުރައްވާތޯ ﷲ އަށް ދުޢާ ކުރަންވާނެ. އެއީ މީގެ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ބައެއް ކުދިން ބުނެދާނެ، މީ މަންމަ ނަމާދު ކުރަން ބުނީމަ ނުވަތަ ބައްޕަ ނަމާދު ކުރަން ދާން ބުނާ ނަމާދު ކޮށްގެންނޭ މިއަދު ނަމާދު ކޮށްލާ މިހެން އައިސް އުޅެނީ. ދެން އެކަމަކު ބައެއް ކުދިން ވަރަށް މަދު ކުދިން ހަނދާން ނުހުރެދާނެ. ނަމާދުކޮށް ނިމިގެން ވެސް ނުވަތަ އަދި އެހެން ފަހަރަކުން ވެސް އެންމެ ރަނގަޅީ ނަމާދުކޮށް ނިމިގެން އެ ތަނުގަ އިނދެގެން. ނަމާދުކޮށް ނިމިގެން ހަމަ އެތަނުގަ އިނދެގެން ދުޢާ ކުރަންވާނެ، ﷲ އޭ، މި ކޮއްކޮ މި ކުރި ނަމާދަކީ ﷲ ޙަޟްރަތުގަ ޤަބޫލު ކުރެވިގެންވާ، ޤަބޫލުވެގެންވާ ރަނގަޅު ނަމާދެއް ކަމުގަ ލައްވާނދޭ. އެގޮތަށް ދުޢާ ކުރަން އަބަދުވެސް ކޮންމެ ހެޔޮކަމެއްގެ ފަހަތުގަވެސް އެކަން އެހެން ކުރީމަ އެ ހެޔޮކަން ވެސް ބޮޑަށް ކުރާހިތްވެސް ވާނެ. އިނގޭ؟ މިސާލަކަށް އަދި އޭގެ ކުރީގަ ކޮންމެ ހެޔޮކަމެއް ކުރާއިރުގަ ނިޔަތްވެސް އެބަ ގަންނަން ޖެހޭނު ދޯ؟ ހަމަ ނިޔަތްވެސް ގަންނާނީ ﷲ އޭ، މީ ﷲ އަށްޓަކާ ކުރާ އަޅުކަމެކޭ، އެހެންމަ މީ ޤަބޫލު ކުރައްވާނދޭ، މިކަހަލަ ގޮތަކަށް ދުޢާ ކޮށްލާ ހަމަ ހިތުން ދިވެހިން ހަމަ ހިތަށް އަރުވާލިޔަސް ރަނގަޅުވާނެ. އިނގޭ؟ އެހެންމަ ދުޢާ ކުރާއިރުގަ ނަމާދު ނިމިގެން ހަމަ ދިވެހިން ދުޢާ ކޮށްލިޔަސް ހަމަ ރަނގަޅުވާނެ. އުއްމީދު ކުރަނީ ރަމީޒްބެ ދުޢާ ކުރާ ގިނަ ކުދިންތަކެއް މި ޕްރޮގްރާމް އަޑުއަހާނެ ކަމަށް. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޒާނާ. ޒާނާ. ޒާނާ ކިހާ ހިސާބަކުން؟ މާލެ. މާލޭގެ މާފަންނުންތަ، މައްޗަންގޯޅިންތަ، ހުޅުމާލޭންތަ، ވިލިމާލޭންތަ؟ މާފަންނު. ކީކޭ؟ މާފަންނު. މާފަންނު. ދެންމެގަސް ރަމީޒްބެ ގުޅިއްޖެ މާފަންނު ކުއްޖަކާ. ކޮން ސްކޫލަކަށް ދަނީ؟ ހިރިޔާ ސްކޫލަށްތަ؟ ތާޖުއްދީން. ތާޖުއްދީން. ހަމަ ޖެހިޖެހިގެން ހުރި ދެ ކުދިން ދޯ މީ ހަމަ މި. ގެވެސް ހުންނަނީ ޖެހިޖެހިގެންތަ އަނެއްކާ؟ ނޭނގެ ދޯ އަދި. ކޮން ނަމަކޭ ބުނީ ކިޔަނީ؟ ޒާރާ ދޯ؟ ޒާނާ. ޒާނާ. ޒާނާ ގްރޭޑް ކިތަކޭ؟ 3އެއް. ގްރޭޑް، ދެންމެގެސް ހަމަ ގްރޭޑް 3އެއް ކުއްޖަކާ ދިމާވި. އެހެންމަ ގްރޭޑް 3އެއްގެ ކުދިންނަށް ވަރަށް މިހާރު ކުދިންގެ އުމުރާ ގުޅޭ ކަހަލަ ސުވާލުތަކެއް ވެސް ހުންނާނެ އިނގޭ. އެހެންމަ ޒާނާގެ ސުވާލު ރަމީޒްބެ ދައްކާލާނީ އޭގެ ކުރީގަ އެއްވާހަކަ ބުނެލާފަ. އިނގޭ؟ މިހާރު ޒާނާ ހަދަން ކުރަންވީ ކަމަކީ ނުވެ އޮތިއްޔާ މިހާރު ކުރާނެ، ވެފަ އޮތިއްޔާ ވަރަށް ރަނގަޅު. އެކަ ރަމީޒްބެ ކުރިން ދައްކާލީމަ ދުޢާއެއް ދޯ ފަހު 10ގަ ކިޔަން. އެ ދުޢާ އިނގޭތަ؟ اللهم إنك عفو تحب ކިޔާފަ އިންނަ. ނޭ. އެހެން ވެއްޖާމަ ދެން ރަމީޒްބެ މިހާރު ދުޢާ ދައްކާލާނެ. އެކަމު ދައްކާލާފަ ރަމީޒްބެ ބޭނުންވަނީ، ރަމީޒްބެ ދައްކާލާނެ ތަންކޮޅެއް ފަހުން. އިނގޭ؟ ދައްކާލާފަ ރަމީޒްބެ ދައްކާލާ ގަޑީގަ ވާނެ އޭތި ކިޔާލަން. އެކަމަކު މިވަގުތު ހަދަންވީ ގޮތަކީ ރަމީޒްބެގެ އަޑު ދަށުން ކިޔާލަންވީ. އޯކޭތަ؟ ޔާ. އޯކޭ. اللهم اللهم إنك إنك عفو عفو تحب تحب العفو العفو فاعف ފައުފު. عني. عني. ވަރަށް ރަނގަޅު. އިނގޭ އިންޝާﷲ ތި ދުޢާ ފަހު 10ގެ ވަރަށް ބޮޑަށް ވާނެ ދަސްކުރޭތޯ ބަލަން. ގިނަ ގިނައިން އަބަދު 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 ހަމަ ކިޔާނެ. އިނގޭ؟ ލައްބަ. ކޮންމެސް ހިސާބަކަށް ނަމަވެސް ދައްކާލާނެ މި ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރީގަ އިންޝާﷲ. އިނގޭ؟ އޯކޭ؟ ހިނގާ ސުވާލު ބަލާލަމާ ދޯ؟ ސުވާލަކީ ތައްޔާރުތަ؟ ލައްބަ. ދޮގު ހެދުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ؟ އިނގޭ؟ ދޮގު ހެދުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ؟ ދެން މިއޮތީ ރަނގަޅު ކަމެކޭ، ޙަރާމް ކަމެކޭ، މަޖާ ކަމެކޭ ދެން ދޯ؟ ލައްބަ. ކޮންކަހަލަ ކަމެއް ދޮގު ހެދުމަކީ؟ ޙަރާމް ކަމެއް. ޙަރާމް ކަމެއް. ދޮގު ހެދުމަކީ ހަމަ ޙަރާމް ކަމެކޭ ތިބުނީ. އަޅެ ބަލާލާން ރަމީޒް ބޭ އިނގޭ. ލައްބަ. ޖަވާބު ރަނގަޅު. ބަރާބަރު. އިނގޭ؟ ވަރަށް ވަރަށް ރަނގަޅު ސުވާލުގެ ޖަވާބު. އިނގޭ؟ އެހެންވީމަ، ދޮގު ނަހަދާނު ކުދިން ސަމާސައެއްވެސް. ކުލާހުގަ މިހެން އުޅޭއިރުގަސް ފަހަރެއްގަ ކުއްޖަކާ މިހެން ކޮންމެސް ކަމެއް ވެގެން ޓީޗަރ ކޮންމެސް ކަމެއް ވެގެން. ދޯ؟ ލައްބަ. ދޯ؟ ލައްބަ. އެއްވެސް ދޮގެއް ނަހަދާނު ކުދިންނެއް ދޯ؟ ދެން ފަހަރެއްގަ ގޯސްކަމެއް ކުރެވުނިއްޔޯ. ފަހަރެއްގަ. އިނގޭ؟ ކުރެވުނަސް ވެސް ހަމަ ރީތިކޮށް އެ ކުރެވުނު ކަމެއް ކުރެވުނު ގޮތަކަށް ރީތިކޮށް ބުނަން ޖެހިއްޖެ ހާލަތެއްގަ ބުނާނެ. އިނގޭ؟ ލައްބަ. ފަހަރެއްގަ ޓީޗަރ، ފަހަރެއްގަ މަންމަ، ފަހަރެއްގަ ބައްޕަ ބުނަން ޖެހިއްޖެއްޔާ ބުނާނީ. އެހެންނޫނީ ހަމަ އަޅާވެސް ނުލާނެ. ދެން އެކަންތައް ނުކުރާނެ. އިނގޭ؟ އަޅާނުލާ އޭގެ މާނައަކީ ދެން އެކަންތައް ނުކުރަން ހިތަށް އަރުވާފަ އެ ވާހަކަ ނުވެސް ދައްކާ ހުންނާނެ. ގޯސްކަމެއް ކުރެވިއްޖެއްޔާ. އިނގޭ؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެދާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާރު ރަމީޒްބެ މިވަނީ އެއްކަލަ މި މެސެޖްތަކެއް އައިސް ހުރި ވާހަކަ ބުނެވުނު ދޯ؟ އެ މެސެޖްތައް މިހާރު މިއޮތީ ރަމީޒްބެ އަތަށް އައިސް ލިޔެލާފަ. އިނގޭ؟ އެހެންމަ، ރަމީޒްބެ އެ މެސެޖްތައް ކިޔާލަން ވެގެން މިވަގުތަށް ވަކިވެދާނަމޭ. އިނގޭ؟ ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. ރަމީޒްބެ ކުރިން ބުނެލިން، ބައެއް މެސެޖްތައް ރަމީޒްބެ ލިބިފަ ހުރި ވާހަކަ. އެހެންމަ އެ މެސެޖްތައް ކިޔާލަން ވެގެން މިވަގުތުކޮޅު މި ހުސްކޮށްލަނީ އެހެން ކުއްޖަކާ ގުޅުމުގެ ކުރީގަ. ހަތަރު ވަރަކަށް ތިން ވަރަކަށް މެސެޖް ރަމީޒްބެ އިއްޔެގެ ތަންކޮޅެއް ފަހުން ބަލާލެވުނީމަ ލިބިފަ ހުރީ. އެހެންވީމަގެން މިއަދު ތިޔަ ހުރިހާ ކުދިންނަށް މި މެސެޖްތައް ކިޔާލަން މިވަނީ. ފުރަތަމަ މެސެޖުގަ މިއޮތީ، ފުރަތަމަ މިބަން ތިން މެސެޖެއް ގާތްގަނޑަކަށް އެއް ބަހުރުވައިން އައިސް. ދެން މާނަޔަކީ، އަނެއް އެކި ކުދިން އެކި ގޮތަށް ބުނެފަ ހުރީ. ދެން އޭގެ ބުނަން މިއުޅޭ ވާހަކަޔަކީ ރަމީޒްބެ ތަންކޮޅެއް ކުރީގަ، ހީވަނީ ތިންވަނަ ޕްރޮގްރާމް ކަމެއް ނޭނގެ އެ ހިސާބުގަނޑުގަ ރަމީޒްބެ ގިނައިން އާޔާ ދޮންތި ކިޔާ ކުއްޖެއްގެ އޯޑިއޯ މެސެޖެއް. އެ މެސެޖު ނުވަތަ އޭނަގެ، އާޔާ ދޮންތީގެ އެހެން މެސެޖުތަކެއް ނަމަވެސް ވަރަށް ބޮޑަށް ގެނެސްދޭންވެގެން އެ ބޭނުންވެގެން އެބަހުރި ދެތިން މެސެޖެއް އައިސް ދެތިން ބަހުރުވައިން. މިސާލަކަށް އާޔާ ދޮންތީ ކޮބާހޭ؟ އެއީ އެއް މެސެޖް. އާޔާ ދޮންތީގެ މެސެޖެއް ގެނެސް ދެވިދާނެތަ؟ ވަރަށް އަޑުއަހާލާ ހިތްވޭ. އެއީވެސް ހަމަ އެއްގޮތެއް. ނޫނީ އާޔާ ދޮންތީއަށް ގުޅާލަދީބަލަ. އެއީވެސް މެސެޖެއް. އެކަހަލަ ގޮތްގޮތަށް ހުރި އާޔާ ދޮންތީގެ ވާހަކަ ވަރަށް ބޮޑަށް އައިސް. މާޝާﷲ. އާޔާ ދޮންތީގެ އަސްލުގަ ހުނަރު އަދި ތިޔަ ކުދިންނަށް ނުވެ އެނގޭނެ. މާޝާﷲ، އެއީ ވަރަށް ހުނަރުވެރި ތިކުދިން ދެކެ ލޯބިވާ ވަރަށް ރަނގަޅު ކުއްޖެއް. އިނގޭ؟ ރަމީޒްބެ އުއްމީދު ކުރަނީ މިހާރު އާޔާ ދޮންތީއަށް މި މެސެޖު ލިބިގެން ދާނެ ކަމަށް. އަދި ރަމީޒްވެސް މި ބަލާނަން މާދަމާގެ ޕްރޮގްރާމަށް ނަމަވެސް އާޔާ ދޮންތީގެ ކޮންމެސް އަޑުކޮޅެއް ނުލިބިއްޖާމު ކުރީގެ އަޑުކޮޅު ނަމަވެސް އިއްވާލެވޭތޯ. އިނގޭ؟ އެއީ ފުރަތަމަ ބައި ދިޔައީ. ދެން މިއޮތީ މީ ވަރަށް ރަނގަޅު ޕްރޮގްރާމެއް، ވަރަށް ގިނަ މައުލޫމާތު ލިބޭ. މާޝާﷲ. ވަރަށް ވަރަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް. ދެން މިއޮތީ ރަމީޒްބެ މިހާރު ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން ކޮންމެވެސް މިންވަރެއް ކިޔަވަން. ވަރަށް ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ ރަމީޒްބެ ވަރަށް އުފާކޮށްފިން، ރަމީޒްބެ މިހެން ހަނދާން ކޮށްދިނީމަ ކުދިން މެސެޖު ކިޔާތީ، މި ޤުރުއާން ކިޔަވާތީ. އެހެންމަ އުއްމީދު މި ކުރަނީ އެއްކަލަ އަދި ރަމީޒްބެ ބުނެވުނު އެއްދުވަހެއްވުރެން އަނެއްދުވަހު ޖެހޭނެ ތަންކޮޅެއް ގިނަވޭތޯ ބަލަން. ޤުރުއާން ކިޔަވާ މިންވަރު. އެގޮތަށް ވޭތޯ ބަލަން ވާނެ. މިސާލަކަށް މިއަދު ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ކުރިއަށް ގޮސް ކިޔާލީ، بسم الله الرحمن الرحيم، الحمد لله رب العالمين، الرحمن الرحيم. އެ ހިސާބުން ދެން ހުއްޓާލީ. އަނެއްދުވަހު ކިޔާލަން ވާނެ ސޫރަތް އެއްކޮށް. އަނެއްދުވަހު ބަޤަރާ ސޫރަތް ފައްޓާނެ. ފައްޓާނެ ފުރަތަމަ ފަސް އާޔަތް. އަނެއްދުވަހު ތަންކޮޅެއް އެކޮޅަށް. އެހެން ދަމުން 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 ގޮސް އެއްދުވަހަށްވުރެން އަނެއްދުވަހު ޖެހޭނެ ގިނަ ކޮށްލޭތޯ ބަލަން. އިނގޭ؟ އޭރުން އަދި ރަމީޒްބެ ވަރަށް އުފާވާނެ. ރަމީޒްބެ އުއްމީދު ކުރަން ގިނަ ކޮށްލާފީމޭ ކިޔާފަވެސް މެސެޖެއް ރަމީޒްބެއަށް އަންނާނެ ކަމަށް. އިނގޭ؟ ކޮންމެއަކަސް ދެން މި މެސެޖަކީ ޕްރޮގްރާމް ރަނގަޅުކޮށްލަން ރަމީޒްބެ އަޑުން މަދަހަ ޤުރުއާން ޙަދީޘްތައް ގިނައިން ގެނެސްދިނުން އެދެން. އިންޝާﷲ. ރަމީޒްބެ ބަލާނަން މަދަހަޔާ ޤުރުއާނާ މި ބަންޖާ ކާޔާ މިކަހަލަ އެއްޗިހި ގެނެވޭތޯ. އިނގޭ؟ ދެން ވާގޮތަކީ ރަމީޒްބެ ބަލަނީ ވީހާވެސް ގިނަ ކުދިންނަށް ގުޅޭތޯ. އެހެންވެގެން މަޑުކޮށްލަނީ. ކޮންމެއަކަސް އަދި ބައެއް އެއް މެސެޖެއް ކަމަށް އެ މެސެޖު ކިޔާލާނެ ރަމީޒްބެ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާފަ. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ މިލީ، މިލީ. ވިލީ؟ މިލީ. މިލީ؟ މިލީ. އަދި ނޭނގުނު. މިއްލީ؟ އާ. މިއްލީ ދޯ؟ މިއްލީ ކޮންތާކު ތި ހުރީ؟ ގާފަރުގަ. ގާފަރުގަ. ގާފަރަކީ އެއީ ކޮން ރަށެއްބާ؟ ކޮން އަތޮޅެއްބާ؟ އިނގޭތަ ކޮން އަތޮޅެއްކަން ތީ؟ ނޭނގޭ. ގާފަރު އެއީ ރަމީޒްބެ ހީވަނީ ކާފުއަތޮޅުހެން. މާލެއާ ވަރަށް ކައިރިތަ؟ ވަރަށް ކައިރި ދޯ؟ ކިތައް މިނެޓު މާލެ އަންނަނީ ލޯންޗުގަ؟ އިނގޭތަ؟ 4 މިނެޓު. 4 މިނެޓު؟ 1 މިނެޓު. 1 މިނެޓު. 1 ގަޑިއިރު. ރަމީޒް ހީކުރީ 1 މިނެޓު ކަމަށް ހީކޮށް މިއުޅެނީ ތިކަހަލަ ލޯންޗެއް ހޯދަން ވެގެން އަވަހަށް ތިރަށަށް ދާން ވެގެން. ކިރިޔާނު މި ސަލާމަތްވީ. 1 ގަޑިއިރު މި ވަރަށް ކައިރި އެދޯ ގާތްގަނޑަކަށް އެ ލޯންޗުގަ ދޯ؟ ގާފަރު ދޯ؟ މިހާރު ދެން އަނެއް ކިހާވަރެއް އުމުރު؟ ރަމީޒް އުމުރު އަދި ހަނދާން ނެތޭ. 7. 7. 7 ވީމަ އޮބެ ވަރަށް ފައްކާ މަސައްކަތެއް އިނގޭ. އެއްކަލަ މިހާރު ރަމީޒް ވަރަށް ގިނަ ދުވަސް ވެއްޖެ ކުދިންނަށް މި ފަހަރަކު ފޮޓޯގެ ފޮރި ހުންނަ ފޮޓޯއެއް ރަމީޒްބެ ގެންނަން ފަހަރަކު ތަންކޮޅެއް މިހެން ނައްޓަމުން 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 ގޮތަކަށް. ދޯ؟ އޭގެ ފޮޓޯއެއް އެބައޮތޭ. ހިނގާބަލަ އަޅެ ވޭތޯ ބަލާލަމާ ދޯ؟ 7 އަހަރު ވެއްޖާމަ ޔަގީނުންވެސް އެނގޭނެ. އަޅެ ބަލާލާނެ އިނގޭ. ގްރޭޑް 2ގަ ދޯ އުޅެނީ؟ އޯކޭ. ދައްކާލާނަމޭ އިނގޭ. ތައްޔާރުތަ؟ ލައްބަ. އެހެންމާ ރަމީޒްބެ މިހާރު މި ދައްކާލަނީ އިނގޭ. ކޮބާ؟ މިހާރު މިއޮތީ އަދި މިހާރު މި މާހިރުބެ މި ހަދާ ހުންނަނީ އެކި ގޮޅިވެސް އެކި ވަރަށޭ ދޯ؟ އަޅެ ހިނގާބަލަ އެއްގޮޅި ދުއްވާލަމާ. ދުއްވާލާއިރުގަ ހީވަނީ ވިލާކޮޅެއްތަ މި އަނެއްކާ؟ ކަފަކޮޅެއް ކަންނޭނގެ ދޯ؟ މާހިރުބެގެ ބާލިސް ކަންނޭނގެ އަނެއްކާ. އަޅެ ބަލާލާނަމޭ. އާ، ޔަގީނުވެސް ވިލާކޮޅަކާ ވައްތަރުވޭ. ކޯޗެއްބާ، ކޯޗެއްބާ؟ ކޯޗެއްބާ؟ ވިލާކޮޅެއް. ވިލާކޮޅެއް. ޔަގީނުވެސް ސުވާލުގެ ޖަވާބު ރަނގަޅު. އެކަމަކު އަދި އެބައުޅޭ ފޮރުވިފައިން އެހެން އެއްޗެއް އެބައުޅޭ ކަންނޭނގެ މީގަ. މާހިރުބެ ފޮރުވައިގެން އުޅޭ. ކޯޗެއްބާ؟ ހަނދު. ހަނދު. އާ، މާޝާﷲ. ޔަގީނު ހާދަ ރީތި ހަނދެކޭ ދޯ މީ؟ ލައްބަ. ވަރަށް، ވަރަށް ރީތި ހަނދެއް. އިއްޔެގެ، ރޭގެޔާ، އޭގެ ކުރީ ރޭގެޔާ ވަރަށް ހަނދުވެސް ރީއްޗެއްނު ދޯ؟ ލައްބަ. އާ، އެކަހަލަ ރީތި ހަނދެކޭ މިއޮތީ ފެންނަން ދޯ؟ ވަރަށް މޮޅު، މާޝާﷲ. އިނގޭ، މިކަހަލަ އެއްޗިހި ވާނެ ގިނަ ގިނައިން މިހެން ހެދޭތަ. ދެންމެގަ ރަމީޒްބެ ފުރަތަމަ ހުސް ވިލާ. ޔަގީނުވެސް އެބަ ރަނގަޅުވެއްޖެ. އިރުކޮޅަކުން އެ ހަނދެއް. އަނެއްކާ ހަނދުވެސް ރަނގަޅުވެއްޖެ. އެހެން ކުރިއަށް އޮތްތާނގަ ފަހަރެއްގަ އައިސްދާނެ އެއް ފޮޓޯއިން އެކި އެއްޗިހި ވެސް. އިނގޭ، ތަފާތުކޮށްލުމުގެ ގޮތުން މިހާރު ކުޑަކުޑަކޮށް ހިންޓެއް މިހާރު މިއޮތީ ދީފަ ދޯ؟ އެހެންވީމާ ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ގާފަރަށް ރަމީޒްބެ ދެވިއްޖާމަ ހޯދާނަމޭ އިންޝާﷲ. އިނގޭ، ވަރަށް ގިނަ ކުދިން ކައިރި މިހެން ބުނެވޭ އެބަ ކަމު. އިނގޭ. އޯކޭ. ކިތައް ރޯދަ ހިފައިފިން؟ ހަތަރެއް. ހަތަރު ރޯދަ ހިފައިފިން 7 އިޔާސްގަ. ވަރަށް މޮޅު، މާޝާﷲ. އިނގޭ. ދެން އަދި ބާކީ ކިތައް ރޯދަ ހިފަން ބޭނުންވަނީ؟ ދެއެއް. ދޭއް. އެހެންވީމާ ހަ ރޯދަ. އަދި އެއް ރޯދަ އިތުރުކޮށްލަންވޭނެ. އޭރުން 7 އަހަރުގެ ހަތް ރޯދަ ހިފޭނެ ދޯ؟ އޯކޭ، އަދި ތިން ރޯދަ ހިފާލަންވާނެ އިނގޭ އިންޝާﷲ. އެހެންވީމަ ރަމީޒްބެ ވަރަށް އުފާކޮށްފިން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަދި ރަމީޒްބެ ކުރިން ދައްކަމުން ދިޔަ ވާހަކައެއްގެ ކުދިން އޭގެ ފޮނުވާފަ ހުރި ބައެއް މެސެޖްތަކުގެ ވާހަކަ އެންމެ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ މި ކިޔާލާ މެސެޖްތަކަކީ، ދެ ތިން މެސެޖެއް އެއްކޮށްލާން ގާތްގަނޑަކަށް ރަމީޒްބެ މި ކިޔާލެވުނީ. ދެން ހުރިހާ ކުދިން ވެސް މެސެޖު ލިޔާއިރުގަ ނަން ވެސް ޖަހާލަން ވާނެ އިނގޭ. ކޮންމެއަކަސް ދެންމެ މެސެޖްގަ މިއޮތީ މިދުވަސްވަރުގައިވެސް މިކަހަލަ ޕްރޮގްރާމެއް ގެނެސްދޭތީވެ ވަރަށް އުފާވޭ، ޝުކުރިއްޔާ. މި ޝުކުރު އަދި ހަމަ ގައިމުވެސް ދާނެ ރަމީޒްބޭގެ މިނިސްޓްރީއަށާ، މި ކީކޭ ބުނާނީ، މުންނާރު ޗެނެލްއަށާ، ވީޓީވީއަށާ ހުރިހާ ކުދިންނަށް މި ޝުކުރު ހައްގުވާނެ. އެ ހުރިހާ ކުދިން ވެގެން ތި ކުދިންނަށް މިކަންތައް މި ކޮށްދެނީ. ރަމީޒްބޭމެން ހަމައެކަނި މިނިސްޓްރީ މި ޕްރޮގްރާމް ހަދަނީ. ހަދާއިރުގަ އަދި ރަމީޒްބޭ މިތާ ކުންނަށް ފެންނަން ހުރިއިރުގަ ބައިވަރު ކުދިން އުޅޭނެ މިކަމުގަ. އެކެ ރަމީޒްބޭ ކުރިންވެސް ބުނީމެއްނު މާހިރުބޭ އުޅޭނީ އެކަމު ކުއްޖަކާ ނުގުޅިގެން މިހެން އުޅެނިކޮށް ފޯނު ނަގާ އުޅެނިކޮށް ޖެހެނީ މައިކު ކަންފަތުގަ. ދެން މައިކު ނުނެއްޓިގެން ކަންފަތުން ވަރަށް ގިނައިރު އަނެއްކާ ވެއްޖެ. އެހެންވީމަ، މި ބައިވަރު ކުދިންނަށް މި ޝުކުރު އިންޝާﷲ ކުރިއަށް ދާނެ. އެހެންވީމަ ރަމީޒްބޭ ވަރަށް އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާނގަވެސް މިކަހަލަ ލޯބި ލޯބި މެސެޖް ތި ކުދިންގެ ފަރާތުން ލިބޭނެ ކަމަށް. ދެން މިއޮތީ އަދި ވަރަށް މުހިއްމު މެސެޖެއް. ކޮންމެސް ނަމެއް މިއޮތީ، ނަން ލިޔެލާ މިއޮތީ، އެ ނަން އެހާ ސާފެއް ނުވެ ނޫން. ދެން އެކަމަކު ރަމީޒްބޭ ކިޔާލާނަން އޮންނަ ގޮތަކަށް. ބޮޑަށް ހީވަނީ އައިޝާ ކަމެއް އައިޝެއް ކަމެއް ނޭނގެ އެކަހަލަ ނަމެއް އޮތީ. ގެ ފަރާތުން ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އައިޝް ނޫން އައިޝާގެ ފަރާތުން ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އެހެންވީމަ، ހުރިހާ ކުދިންނަށް އައިޝްގެ ފަރާތުން ނުވަތަ އައިޝާގެ ފަރާތުން ރަމަޟާން ކަރީމް. ރަމީޒް ބޭބެމެން ވެސް އައިޝާއަށް އަދި ޕްރޮގްރާމް ބަލާ ހުރިހާ ކުދިންގެ ފަރާތުން އައިޝަށް ރަމަޟާން ކަރީމް ކިޔާ. ދެން ފަހަރެއްގަ އެހެން ކުއްޖަކަށް ކިޔަން ބޭނުން ވިޔާމު އެ ފުރުސަތު ވެސް އޮންނާނެ ވާހަކަ ރަމީޒް ބޭ ކުރިން ބުނެލީ. އިނގޭ؟ ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމް މިހާރު މިއޮތީ 17 ގަޑި 15އަށް އައިސް، މާނައަކީ 5 ގަޑި 15 ހަމައަށް އައީ. އެހެންވީމަ ދެން މިއޮތީ 15 މިނެޓު ބާކީ. ކުއްޖަކާ މިވަނީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ވަޢަލައިކުމް ސަލާމް. އާކިފް. އާކިފް. އާކިފް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހުޅުމާލެ. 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 ރަމީޒް ބޭ ހެން ހީވެގެން މިހާލި. އާކިފް މި ގްރޭޑް ކިތަކެއް ގުޅަނީ؟ 2. ގްރޭޑް 2. އޭގެ މާނަޔަކީ 7 އަހަރުތަ، 8 އަހަރުތަ؟ 7 އަހަރު. 7 އަހަރު. ދެންމެގަ ރަމީޒް ބޭ މި ދިމާވި، މުޅި މި ދިމާވަނީ ގްރޭޑް 2، 3ގެ ކުދިންނަށް. އިނގޭ؟ ހީވަނީ ރަމީޒް ބޭ މިހާރު، ރަމީޒް ބޭގެ މި ޕްރޮގްރާމް ބަލާ ގިނަ ކުދިންނަކީ 5 އަހަރާ 10 އަހަރާ ދޭތެރޭ ކުދިން. އެކަމަކު ވަރަށް މަޖާ މަޖާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނާ ދިމާވޭ. އާޔާ ދޮންތިއަކީ 4 އިޔާސްގެ ކުއްޖެއް. 5 އިޔާސް ކަންނޭނގެ މިހާރު އެވީ. އެހެންވީމަ އެވަރުގެ ކުދިން ވެސް އެބައުޅޭ. އެހެންވީމަ މި ޕްރޮގްރާމް އަޑުއަހަނީ ގާތްގަނޑަކަށް ބަލަނީ އެކަހަލަ ކުދިން ކަމަށް، އެ އުމުރުގެ ކުދިން ކަމަށް ވެއްޖިއްޔާމު ރަމީޒް ބޭމެން ސުވާލުތައް ވެސް މި ހުންނަނީ އެގޮތަށް ހަދާޔާ. ދެން ބައެއް ފަހަރަށް ކުޑަކުޑަކޮށް ތުއްތު ވެއްޖެއްޔާމު ބަލަވާނެ. ދޯ، އާކިފް؟ ލައްބަ. އާއްމުކޮށް ރަމީޒް ބޭ މިގެންނަ ސުވާލުތައް އާކިފްއަށް އެނގޭތަ؟ ލައްބަ. ގިނަ ސުވާލު އެނގޭ ދޯ ހަމަ؟ ލައްބަ. މި މިސާލަކަށް އެންމެ ކޮންމެ ދުވަހަކު ބަލަންތަ މި ޕްރޮގްރާމް؟ ކޮން ދުވަހަކު ނުބަލަނީ، ބަލަނީ؟ ވަރަށް ގިނައިން ބަލަން. ވަރަށް ގިނައިން ބަލަން. ދޯ، އެހެންމަ ގިނައިން ބަލަންޏާ ގިނަ މައުލޫމާތު ލިބޭނެ. ދެން އާކިފް ކޮށްދޭންވީ ކަމަކީ އާކިފްއަށް މި ލިބޭ މައުލޫމާތު އެހެން ކުދިން ކައިރި ބުނެދޭންވީ. އެހެން ކުދިންނަށް ކިޔާދޭންވީ. އިނގޭ؟ އޭރުން އާކިފަށް ވެސް ވަރަށް ސަވާބު ލިބޭނެ، އަދި އެ ކުއްޖާއަށް ވެސް ސަވާބު ލިބޭނެ، ބައިވަރު ކުދިންނަށް ސަވާބު ލިބޭނެ، ރަމީޒް ބޭމެންނަށް ސަވާބު ލިބޭނެ. އިނގޭ؟ އާކިފް ސުވާލަށް ތައްޔާރުތަ؟ ލައްބަ. ދައްކާލާނެ. އިނގޭ؟ އާކިފްގެ ސުވާލަކީ، އިސްލާމް ދީނުގެ ތަނބަކީ ކޮބާ ހެއްޔޭ؟ ހާ، ނަމާދު، ށަވިޔަނި، ރަނގަޅަށް އުޅުން، ނޫނު، ޤުރުއާން ކިޔެވުން. އިސްލާމް ދީނުގެ ތަނބަކީ ކޮބާ؟ ނަމާދު. ނަމާދު. ވަރަށް އަވަހަށް އާކިފް ޖަވާބު ދީފި. އެކަމަކުވެސް ރަމީޒް ބޭ ދެން ބަލާލާނަން. ބަލާލާއިރުގަ އިސްލާމް ދީނުގެ ތަނބަކީ ނަމާދު. މާޝާ ﷲ. އެހެންވީމާ އެ ތަނބު ނެތިއްޖިޔާމު ކިހިނެއް ވާނީ؟ މިސާލަކަށް ގޭ މިހިރިޔޯ. މިހާރު މިހިރިޔޯ ތަނބެއް މިހެން. ތަނބެއް ހުއްޓާ މި ގޭގަ މިހިރި ތަނބުތައް ބައިވަރު. ހުއްޓާ ތަނބު ވެއްޓުނިޔޯ. ދެން ކިހިނެއް ހަދާނީ؟ ގެ ވެއްޓޭނެ. ގެއެއް ނުހުންނާނެ. އެހެންވީމަ ނަމާދު ނުކުރާ ކުދިން ކިހިނެއް ވާނީ؟ ޝައިޠާނާ ވަސްވާސް ދޭނެ. ޝައިޠާނާ ވަސްވާސް ދީގެން ނަމާދު ނުކުރުވަނީ ވެސް ދޯ. އެހެންވީމަ ހަދަންވީ ގޮތަކީ އާކިފްމެން ހުރިހާ ކުދިން ވެސް ރަމީޒް ބޭމެން ހަދަންވީ ގޮތަކީ ޝައިޠާނާ ލަނޑެއް ދޭންވީ. ހަދާނެ ގޮތަކީ ހަމަ ބައެއްފަހަރަށް މަންމަމެން ބައްޕަމެން ބުނެދާނެ ނަމާދު ކުރަން ނޫނީ ނަމާދަށް ގޮވާ އަޑު އިވުނީމަ ހިތަށް އަރާނެ، ދެން ފަހަރެއްގަ ގޭމް ކުޅެން މިހެން އިނީއޯ ދެން. ގޭމް ކުޅެން އިންދާ ބަންގި ގޮވީމަ ހިތަށް އަރާ، މިތަންކޮޅު ދެން އަދި ނިންމާލާފައި ދާނެ. ދެން ހިތަށް އަރާފާނެ، އަދި މިތަންކޮޅު މިކަން ކޮށްލާފައި ދާނެ. އެއީ ޝައިޠާނާ ދޭ ޚިޔާލަކީ. އެހެން އެގަޑީގަ އާކިފްމެން ކުރަންވީ ކަމަކީ، ހުރިހާ ރަމީޒް ބޭމެން ހުރިހާ ކުދިން ކުރާނެ ކަމަކީ، ޝައިޠާނާ ލަނޑެއް ދޭން. ހިތަށް އަރާ، މި އުޅެނީ އެއްކަލަ ޝައިޠާނާ އާކިފްމެންގެ ބޮލަށް އެރެން ވެގެންނޭ. ހުރެބަލަ ނިކަން. ލަނޑެއް ދޭނަމޭ މިފަހަރު. ހަމަ ވަގުތުން ބަހައްޓާ ވުޟޫ ކޮށްލައިގެން ނަމާދު. ކިޔާރު؟ ދޯ؟ އެހެން ހަދައްޗޭ. ލައްބަ. ހަދާނެ ގޮތެއް މިހާރު އާކިފް މިނަން މިހާރު މިހެން ގޭމް ކުޅެ މިހެން އިންދާ ބަންގި ގޮވި. ބަންގި އާކިފް މިތަންކޮޅު ކުޅެލާ. މިތަންކޮޅު ކުޅެލާ. މިތަންކޮޅު ނިންމާލާ. އެހެން އުޅެގެން ޓައްކާ އާތިފް ދަން ނަމާދު ކުރަން ބަންގި ގޮވީމަ. ބަރާބަރު. އިނގޭ؟ އެހެންވީމަ އެގަޑީގަ ފަހަރެއްގަ އެހެން އުޅޭއިރުގަ ތަންކޮޅެއް ޝައުގުވެރިވާ އެއްޗެއް ވެއްޖާ މިހެން ހިތަށް އަރާފާނެ. އެހެން ހިތަށް އަރާފާ މި ބުނާ ގޮތަށް ހަދާނެ. އެއީ ކޮން ކުއްޖެއް ދޭ ހިޔާލެއް؟ ޝައިޠާނާ ވައްދާ ނުބައި ނުބައި ވަސްވާހެއް އެ. އެހެންވީމަ މި ފަހަރު ހުރެބަލަ ނިކަން. ޝައިޠާނާ ލަނޑެއް ދޭނަމޭ. ޓަސް. ވަގުތުން ބަހައްޓާފަ ރާނީ ނަމާދަށް. އިނގޭ؟ އެހެން ހަދައްޗޭ. ލައްބަ. އޯކޭ، ވަރަށް މޮޅު. އިނގޭ، އެހެންވީމަ ރަމީޒް މި ވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިން ވެސް މި ނަސޭހަތް އަޑުއަހަން ވާނެ. އިނގޭ؟ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ރަމީޒްބެ، ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ގިނައިން ހަމަ ވާގޮތެއް އެ ކަމެއްގަ މިހެން އިންނައިރުގަ، ކަމެއްގަ މިހެން އުޅޭއިރުގަ، ހިތަށް އަރާނެ ބަންގި ގޮވީމަ ނުވަތަ އަނެއް މަންމަ ބައްޕަ ނަމާދަށް ދާން ބުނީމަ، ދެން މިކަން ކޮށްލާފައޭ ދެން ދާނީ. ދެން މިހާރު ލޮކްޑައުންގައެއް ނޫންހޭ މި ހުރީ ވެސް، ދެން ގޭގައެއް ނޫންހޭ ކުރާނީ ވެސް، ދެން އަދި ކުރެވިދާނެ ނޫން ހެއްޔޭ؟ ދެން މިހެން އެކި އެއްޗިހި ހިތަށް އަރާނެ ދެން. އެކަމަކު ވީހާވެސް އަވަހަށް ނަމާދު، އެ ވަގުތުގެ ނަމާދުގެ ވީހާވެސް ނަމާދު ވަގުތާ އަވަހަށް ކުރީމަ، މީގެ ސަވާބު ގިނަވާނީ. ވީހާވެސް މޮޅު ކުއްޖަކަށް ވާނީ، ނަމާދަށް ރައްކާތެރިވާ ކުއްޖަކަށް ވާނީ. އެއީ އެންމެ މުހިއްމު ކަންތަކަކީ ނަމާދަށް ރައްކާތެރިވާ ކުއްޖަކަށް ވާން ވާނީ. އެއީ އަދި ނަމާދު ކުރާ ކުދިންނެއް ނޫން، އަދި އޭގެ ނަމާދު ކުރާ ކުދިންގެ އިތުރުން ނަމާދަށް ރައްކާތެރިވާ ކުދިންނަކީ ނަމާދު ގޮވާތޯ، ނަމާދު ގަޑި ޖެހޭތޯ، އެކަމަށް އިންތިޒާރު ވެސް ކުރާ ކުދިން. އެކަހަލަ ކުދިންނަށް ވާން ވާނެ ހުރިހާ ކުދިން ވެސް. އޭރުން އިންޝާﷲ އެއްކަލަ ތަނބު ވަރުގަދަވާނެ. މި ތަނބު މިހެން ބަލިކަށިވެއްޖާމު ގެވެސް މިހެން ކިރިޔާ ވައިކޮޅެއް ޖެހިލާއިރު، ގެ އޮންނާނެ ވެއްޓިފަ. ދޯ؟ އެހެންމަ އެގޮތަށް ހަމަ ކިރިޔާ ކަމެއް ދިމާވާއިރަށް މީހާ ހުންނާނީ އެހެން ދިމާލަކަށް ގޮސް. ދޯ؟ އެހެންމަ ރަމީޒްބެ މި ވާހަކަ މި ބުނެލީ ދެންމެގަ މި ކުރެވުނު ސުވާލާ ގުޅިގެން. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ ޔޫޝައު. ޔޫޝައު. ލައްބަ. ޔޫޝައު ތީ ކޮން ހިސާބަކުން ތިހިރީ ޔޫޝައުއަށް ގުޅިފަ؟ އީޝަލް. މީޝަލް؟ އީޝަލް. އިންޝަލް. އަދި ނޭނގު. ލައްބަ. އިންޝަލް ދޯ؟ ލައްބަ. އާހާ. އެ ރަމީޒްބެ ހީކުރީ ޔޫޝައު ކަމަށް ފުރަތަމަ. ދެން ހީކުރީ އީޝަލް ކަމަށް. އަދި ކިޔަންވީ އިންޝަލް ކަން. ދޯ؟ ލައްބަ. އިންޝަލް ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކޮން ރަށެއްގަ ތިހިރީ، މާލޭގަތަ؟ ދޮންފަން. ދޮންފަރު. ދޮންފަން. ދޮންފަން. އެއީ ކޮން އަތޮޅެއް؟ ބާ. ބާ އަތޮޅު ދޮންފަނު ދޯ؟ ތިރަށުގަ ހުންނަ ރުއްތަކުގަ ހުންނަ ފަންތައް ވަރަށް ދޮންތަ؟ ލައްބަ. ވަރަށް ދޮން. ރަމީޒްބެ ވާނެ ފޮޓޯގަނޑެއް ފޮނުވާދޭން އިނގޭ، ކޮންމެސް ރީތި ފަނެއްގެ. އެހެންވެ ކަންނޭނގެ އެހާ އެ ނަން އެ ކިޔަނީ ދޯ، ރަށުގެ ހުރިހާ ރުއްތަކުގެ ފަންތައް ދޮންވެފަ ހުރީމަ ކަންނޭނގެ ދޯ؟ ލައްބަ. އެހެންތަ؟ މި އޮބޯތެ އަދި އިތުރު ވާހަކައެއް އިނގޭ. ލައްބަ. މި އުމުރު ކިހާވަރެއް؟ 6. 6. އެހެން ވެއްޖާމަ އިނގޭނެ ކަންނޭނގެ. މިސާލަކަށް އިންޝަލް ކައިރީ ބުނިއްޔޯ ދޮންފަނު ކުދިން ކީއްހޭ ކުރަނީ؟ ކޮން ކަމެއް ކުރާ ރަށެއްހޭ ދޮންފަނަކީ؟ ކީކޭ ބުނާނީ؟ މަސްވެރިކަން ކުރާ ރަށެއްތަހޭ؟ ދަނޑުވެރިކަން ކުރާ ރަށެއްހޭ؟ ގިނަ ކުދިން އުޅެނީ މަސްވެރިކަން. މަސްވެރިކަން. އެހެންތަ؟ ލައްބަ. ގަރުދިޔަ ވަރަށް މީރުތަ؟ ލައްބަ. ރަމީޒްބޭގެސް އެންމެ ފޭވަރިޓް އެއް ގަރުދިޔަ. އިނގޭ؟ ދޮންފަނު ކުދިން ވަރަށް އެހެންވީމަ ވަރަށް ބާރު ގަރުދިޔައާ ރިހާކުރާ މަހާ ތެއްލި މަހާ ނަމް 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 ކާ ކާ ދޯ ހުންނާނީ. ލައްބަ. ރަމީޒްބޭ ހީވެއްޖެ އިންޝަލް ވެސް ވަރަށް ގިނައިން އެގޮތަށް ކާހެން. ކޯޗެއް އެންމެ މީރީ އިންޝަލްއަށް؟ ކުޅިމަސް. ކުޅިމަސް. އަމް، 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 އަމް. ހާދަ މީރުވާނެ. ކުޅިމަސް ވަރަށް ކުޅިކޮންތަ ކާނީ އަނެއްކާ؟ މި އެހާވަރަށް. ވަރަށް. ވަރަށް ކުޅިކޮށް. މި ލޯ މިހެން ހުޅުވޭތަ މިހާވަރަށް؟ ރަމީޒްބޭ ވަރަށް ކުޅިކޮށް ކާ ހަމަ ކާއިރު. އެހެން ވެވޭ ވެ އިންނަނީ އަބަދު. ރަމީޒްބޭގެ އަނެއް މިތާނގަ ހުންނާނެ ވަރަށް ކުޅިކޮށް ކާ ކުދިން. މިރުހެއް ފެންނަ ގޮތަސް ނުކެވޭނެ. އެކަމަ ރަމީޒްބޭ އެކަނި ކުޅިކޮށް ކެވެނީ. ރަމީޒްބޭ އެންމެ މޮޅީ ހަމަ ކުޅިކޮށް ކާތަ ކުދިންތަކު ތެރޭ. އަދި ޑެނީބެ އިނގޭތަ ވަރަށް ކުޅިކޮށް ކާން. ހަމަ މިރުހެއް އަޅައިގެން ހުންނާނީ ހަމަ ހުސް އަޅާ ބަހައްޓައިގެން ފޮޓޯގަނޑެއް އިންނާނީ މިރުސް. އޭރުވެސް ވަރަށް ކުޅިވޭ. އިންޝަލް. ލައްބަ. ވާނެ އެއްދުވަހަކުން ރަމީޒްބެއާ ދިމާވެއްޖާމު ގަރުދިޔާ ބަތާ ދެކުދިން ވަރަށް ގަދައަށް ކާލަން. އިނގޭ؟ ލައްބަ. އޯކޭ. އެހެންވީމަ އިންޝަލްގެ ސުވާލު ދައްކާލާނެ މި ހިސާބުން. އިނގޭ؟ ތައްޔާރުތަ؟ ލައްބަ. އޯކޭ. އިންޝަލްގެ ސުވާލު. އިންޝަލްގެ ސުވާލަކީ، ހާރު ނުކައި ހިފާ ރޯދަ ރަނގަޅުވާނެ ހެއްޔޭ؟ ނޯ. މީގަ އޮބެ ދެ ސުވާލެއް ހަމަގައިމުވެސް ރަނގަޅު ޖަވާބު އޮންނާނެ. ދެ ސުވާލެއް އެއްވަރަކަށް އޮންނާނެ ހަމަގައިމުވެސް ރަނގަޅު ރަމީޒްބެ ހީވަނީ. ހާރު ނުކެޔަކަސް ރޯދަ ރަނގަޅުވާނެޔޭ. ދެ ޖަވާބު، ސޮރީ، ސުވާލެއް ނޫން ދޯ. އަޅެ ހިނގާބަލަ ރަމީޒްބެ އެއް ސުވާލުގެ ހިންޓު ދޭންތަ؟ ބައްބަ. ރޯދަ ނުކެޔަސް، ކޯޗެއް، ހާރު ނުކެޔަސް ރޯދަ ރަނގަޅުވާނެ. އެއީ ހިންޓެއް. ނޫނު. ނޫނު. އަޅެ ހިނގާބަ ބަލަން. އަދިވެސް އެބަ ހަމަ އެހެން ސުވާލެއް ވެސް ރަނގަޅު. ރަނގަޅުވާނެޔޭ ދެން އޮތް ރަނގަޅު ސުވާލަކީ ނޫނު. ތިބުނި ޖަވާބު. ރަނގަޅުވާނެޔޭ އިނގޭ. ހާރު ކެޔަސް ނުކެޔަސް ރޯދަ ރަނގަޅުވާނެ. ދެން ފަހަރެއްގަ ހާރު ކެއުމަކީ ވަރަށް ބޮޑު ސުންނަތެއް އިނގޭ. ހުރިހާ ކުދިން ވެސް ވާނެ ހާރު ކެވޭތޯ ބަލަން. އެކަމަ ހާރު ނުކެޔަސް ރޯދަ ރަނގަޅުވާނެ. އެ ރޯދައަށް ނިޔަތްގަނެގެން ރޯދައަށް ހުރެއްޖެއްޔާމު އިނގޭ. ލައްބަ. އިންޝާ ކިތައް ރޯދަ ހިފައިފިން؟ ހަތަރެއް. ހަތަރެއް. އަދި ކިތައް ރޯދަ ހިފާނަން ފަހުން؟ އަދި ފަހުން ހިފާނަން. އަދި ވާން ދެތިން ރޯދަ ހިފާލެވޭތޯ ބަލަން ދޯ؟ ލައްބަ. އޯކޭ، އެހެންވީމަ ރަމީޒު މިވަގުތަށް ވަކިވެދާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އެއްކަލަ ގަރުދިޔާ ބަތާ ކާކަންތައް ހަނދާން ކުރައްޗޭ. ލައްބަ. އޯކޭ، އެހެންވީމަ މިވަގުތަށް ވަކިވެދާނަން އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް އަދި ރަމީޒުބެ ހީވަނީ ދެން އަދި އެއްކުއްޖަކާ ގުޅާލެވިދާނެހެން ވަރަށް އަވަހަށް ކުއްޖަކު ފޯން ނަގައިފިއްޔާ. އެހެން ނޫނީ ފަހަރެއްގަ ދެން މިއަދު ކުއްޖަކާ ގުޅާ ނުލެވިދާނެ. މިހާރު މާހިރުބެ މަސައްކަތް ކުރަމުން އެ ދަނީ ކުއްޖަކާ ގުޅޭތޯ. ވަރަށް އަވަހަށް ކުއްޖަކު ފޯން ނަގައިފިއްޔާމު އަދި ކުއްޖަކާ ގުޅޭނެ. ނުގުޅިއްޖިޔާމު ދެން ރަމީޒުބެ ބަލާނީ މިއަދު ދެން ޕްރޮގްރާމް ނިންމާލަން. ނިންމާލުމުގެ ކުރީގެ ފަހަރެއްގެ ފުރުސަތެއް ނުލިބިއްޖެ ރަމީޒުބެ ބުނެލަން ބޭނުންވަނީ ތިޔަ ހުރިހާ ކުދިން ވެސް މި އާ ކަހަލަ ރީތި މެސެޖްތަކެއް ޕްރޮގްރާމަށް ފޮނުވައިފިއްޔާމު، މިސާލަކަށް ރަށެއްގަ ހުރި ކުއްޖެއް މާލޭގަ ހުރި ކުއްޖަކަށް ވެސް މެސެޖް ކޮށްލެވިދާނެ. މާލޭގަ ހުރި ކުއްޖެއް ރަށުގަ ހުރި ކުއްޖަކަށް ވެސް މެސެޖް ކޮށްލެވިދާނެ. ވަޓަ މިއުޒިކްގެ މި މެސެޖް، މި ޕްރޮގްރާމް މެދުވެރިކޮށް. އިނގޭ؟ ތިކުދިން ހަދާނެ ގޮތަކީ މެސެޖް ލިޔެލާފަ، ބޭނުން މެސެޖެއް ހަމަ ލިޔެލާފަ، 792488881 ނަންބަރު ފޯނަށް އެ މެސެޖް ފޮނުވާލާނެ. އިނގޭ؟ ރަމީޒު އުއްމީދު ކުރަނީ ދެން ފަހަރެއްގަ މިއަދު ކުއްޖަކަށް ނުގުޅިދާނެހެން ހީވަނީ. އެކަމަކު މަސައްކަތް ކުރަމުން އެބަދޭ. އެ ކުރީގަ ރަމީޒު ނިންމާލުމުގެ ކުރީގަ މި ޕްރޮގްރާމްގެ ވާހަކަ ކުޑަކޮށް ބުނެލާނަން ހުރިހާ ކުދިންނަށް. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ތުއްތު ކުދިންނަށް، ލޯބި ލޯބި ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ގެނެސްދިނުމަށްޓަކާ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމެއް. ހަމައެކަނި ސުވާލުތައް ހެދުން ކަމުގަ ވީނަމަވެސް، އާސިރުބެ އިންނާނެ ހަމަ ކީކޭ ބުނާނީ، އައިނު ނަގާނެ، އައިނު ފޮހޭނެ، ދެން އައިނު ލާނެ، އަހަންނަކަށް ނޭނގެ، ދެން ޖީބަށް ވެސް ބައެއް ފަހަރު ލައިގެން އުޅޭނެ. އެގޮތަށް ހަމަ އެކި ކުދިން ވެގެން، މާހިރުބެޔާ ހުރިހާ ކުދިން ވެގެން މި ޕްރޮގްރާމް ގެނެސްދެނީ. ގެނެސްދޭއިރުގަ އަދި މި ޕްރޮގްރާމް ރަމީޒުމެން ހެދިޔަކަސް މި ޓީވީ ދެ ޗެނެލުން ވެސް ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރޭ. އެކުދިން ވެސް ވަރަށް ބޮޑަށް މީގަ ތިކުދިންނަށް އެބަ މި ގެނެސްދިނުމަށްޓަކާ މަސައްކަތެއް ކުރޭ. އެއީ މުންނާރު ޗެނެލްއާ ވީޓީވީ ދެ ޗެނެލުން ވެސް މި ޕްރޮގްރާމް ގެނެސްދޭތީ އެ ދެ ބައިމީހުންނަށް ވެސް ރަމީޒުބެމެންގެ މި ޕްރޮގްރާމްގެ ފަރާތުންނާ ތިޔަ ހުރިހާ ކުދިންގެ ފަރާތުން ރަމީޒުބެމެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިހާހިސާބުން ދެން ކުއްޖަކާ ގުޅޭނެ ކަމަށް ނުވެ ގުޅޭނެ. އެހެންވީމަ ރަމީޒުބެ ނިންމާލުމުގެ ކުރީގަ މި ވާހަކަ ކުޑަކޮށް މި ބުނެލަނީ. ދެން ރަމީޒުބެ ބުނެލަން ބޭނުން ވާހަކަޔަކީ ތިޔަ ހުރިހާ ކުދިން މި ޕްރޮގްރާމް ބަލަމުން ގެންދާއިރުގަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމްގަ މި ލިބޭ މައުލޫމާތަކީ ފަހަރެއްގަ އާ މައުލޫމާތެއް ވެދާނެ، ފަހަރުގަ ކުޑަކުޑަކޮށް ޝައްކުވާ ކަހަލަ މެސެޖެއް ހުރެދާނެ، މައުލޫމާތެއް ހުރެދާނެ، ނޫނީ ވަރަށް ބޮޑަށް އެނގޭ މައުލޫމާތެއް ހުރެދާނެ. ހުރިހާ މައުލޫމާތެއް ވެސް އެހެން ކުދިންނަށް ކިޔާދޭން، އެހެން ފަހަރެއްގަ މި ދިމާނުވާ ކުދިންނަށް، ނުބެލޭ ކުދިންނަށް، ނޫނީ އަދި ބެލުނަސް ވެސް އެ ކުދިންނަށް ކިޔާލަދީ މިހެން ހެދީމަ ތިކުދިންގެ ހިތުގަ ހަރުލާނެ، އަނެއް ކުއްޖާވެސް ބޮޑަށް އެނގެންދާނެ. އެހެންވީމަ މިކަންތައް ތިޔަ ހުރިހާ ކުދިން ކޮށްލާނީ، ކޮށްލާއިރުގަ އޭރުން ރަމީޒުބެމެންނަށް ސަވާބު ލިބޭނެ، ތިކުދިންނަށް ސަވާބު ލިބޭނެ. ރަމީޒުބެ މި މިނިސްޓްރީގެ ފަރާތުންނާ މިނިސްޓަރގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިކުދިން ތިޔަ ކުރާ މަސައްކަތަށްޓަކާ ޚާއްޞަކޮށް ކޮންމެ ދުވަހަކު 4 ގަޑި ބައިވަންދެން ތިކުދިން ތިކުރާ އިންތިޒާރަށް މި ޕްރޮގްރާމަށް ތިޔަ ބަހައްޓަވާ ލޯތްބަށްޓަކާ ވަރަށް ބޮޑަށް ރަމީޒުބެ އުފާވޭ. އުއްމީދު މިކުރަނީ މިކަހަލަ ރީތި ރީތި ބައިވަރު މެސެޖްތަކެއް ރަމީޒުބެއަށް އަދިވެސް ލިބިގެން ދާނެ ކަމަށް މާދަމާގެ ޕްރޮގްރާމަށް. މިއަދު ދެން ބަލާލާއިރު ފަހަރެއްގަ އައިސް ހުރެއްޖާމަ ރަމީޒުބެ ތަންކޮޅެއް ކުރިން ކިޔާލެވޭތޯ ބަލާނަން. ރަމީޒުބެ ނިންމާލުމުގެ ކުރީގަ ބުނެލަން އޮތީ ހަމަ އެންމެ ވާހަކައެއް. ހުރިހާ ކުދިން ވެސް ރައްކާތެރިކަމާއެކުގަ ތިބޭށޭ، ގިނައިން އަތްދޮންނާށޭ، ގިނައިން ސާފުތާހިރުވާށޭ، ލޮލުގަޔާ، މޫނުގަ، އަނގައިގަ، ނޭފަތުގަ އެގޮތަށް އެހާ ގިނައިން އަތް ނުއުނގުޅާށޭ، ކެއްސާލަންޏާމު އެހެން ކެއްސާލާށޭ، ނޫނީ ކޮންމެސް އެހެން ގޮތަކަށް އަނެއް ފޮރުވިލާށޭ، ރުމާލެއް އަޅައިގެން ނަމަވެސް. އެހެންވީމަ ރައްކާތެރިވެގެން ތިބޭށޭ، އުފާވެގެން ތިބޭށޭ، އަދި އެންމެ ބޮޑަށް ރަމީޒުބެ ބޭނުންވަނީ ތިކުދިން ހިނިތުންވެލަން. ރަމީޒުބެ ނިންމާލުމުގެ ކުރީގަ ބުނެލަން އޮތީ އަދިވެސް އެއްފަހަރު ތިކުދިން ކައިރީ ހިނިތުންވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.